there are 66 chapters in Isaiah, whereas 66 books are there in the Bible. ఈ యొక్క యెషయా గ్రంథములో 66 అధ్యాయాలు ఉన్నాయి, బైబిల్ గ్రంథములో 66 పుస్తకాలు ఉన్నాయి. Old Testament 39, పాత నిబంధనలో 39, and New Testament 27, కొత్త నిబంధనలో 27 గ్రంథం. So the 40th book is Matthew's Gospel, that is we are entering into the New Testament. 40వ అధ్యాయ యొక్క అధ్యాయం చూస్తే మత్తయి సువార్త, అది 40వ గ్రంథం, 40వ గ్రంథము, అది మత్తయి సువార్త, అందులోకి మనం ప్రవేశిస్తా ఉన్నాం. Because 39 books are in the Old Testament. ఎందుకంటే 39 పుస్తకాలు పాత నిబంధనలో. And 40th chapter speaks of Matthew's Gospel. 40వ అధ్యాయము అది మత్తయి సువార్తను గురించి మాట్లాడుతా ఉంది. That's why if you read 40th chapter of Isaiah, అందుకొరకు యెషయా గ్రంథము 40వ అధ్యాయం చదివితే, there it is written about the ministry of John the Baptist. అక్కడ బాప్తిసం ఇచ్చే యోహాను యొక్క పరిచర్యను మనం చదువుతాం. And also this New Testament also starts with the ministry of John the Baptist. ఈ యొక్క నూతన నిబంధన కూడా బాప్తిసం ఇచ్చే యోహాను పరిచర్య ద్వారా ఆరంభించబడుతుంది. Because he is a bit elderly to Lord Jesus. ఎందుకంటే యేసుప్రభు వారి కంటే వయసులో కొంత పెద్దవాడు ఆయన. He came as a forerunner to pave the way for Lord Jesus Christ. యేసుప్రభు వారికి మార్గాన్ని ఏర్పాటు చేయడానికి ఆయన యేసుప్రభు వారి కంటే ముందుగా వెళ్ళినటువంటి వాడు ఆయన. So if we carefully read every verse of the book of Isaiah, all the 66 chapters, oh wonderful thing, because you can know the gist of the whole Bible. Endukante Isaiah granthamulo unnatundi prati adhyayani prati vachanani kuda jagrutaga chadivithe Bible granthamulo unnatundi saravansham anta kuda ento kluptanga manam artham chesukovachu. He wrote about the first creation. Ayana modati srushtini gurinchi rasadu. What has happened in Genesis first chapter, Isaiah wrote in Isaiah 45th chapter. ఆదికాండం మొదటి అధ్యాయంలో జరిగినటువంటి సంఘటనను యెషయా గ్రంథం 45వ అధ్యాయంలో యెషయా ప్రవక్త రాశాడు. నాట్ ఓన్లీ ద ఫస్ట్ క్రియేషన్, మొదటి సృష్టి మాత్రమే కాకుండా సో మెనీ ప్రొఫెసీస్ అబౌట్ సో మెనీ కింగ్డమ్స్, యు మే కాల్ ద అసిరియన్స్, ద మోయబైట్స్, ద అమోనైట్స్, ఈవెన్ లైక్ దట్ he wrote about many people. Aina anekamaitundi rajyalanu gurinchi aina pravachanalu kuda rastha vachinadu, vaar rajyala gurinchi rastha vachinadu, vaar asuriyale gaani moyabile gaani amoniyale gaani vaar yokku rajyalanu gurinchi rasadu. All the Old Testament things he has recorded. Paatha nibandhanalu antundi sangathulanni kuda rasadu. And he wrote about the first birth of Lord Jesus, first coming of Lord Jesus. యేసు క్రీస్తు ప్రభువారి యొక్క మొదటి రాకడను గురించి కూడా ఆయన రాశాడు. Yes, we all know he came as a babe in Bethlehem. ఆయన బెత్లెహేము లో ఒక బాలుడుగా ఆయన జన్మించాడు, శిశువుగా. And Isaiah wrote about it. The virgin shall conceive. Isaiah 7:14. యెషయా గ్రంథం 7వ అధ్యాయం 14వ వచనంలో కన్యక గర్భవతి కుమారుడు కనడని యెషయా ప్రవక్త రాశాడు. And the names of Lord Jesus Christ. He has given 5 wonderful names to Jesus. In Isaiah 9:6, యెషయా గ్రంథము 9వ అధ్యాయం 6వ వచనంలో యేసుప్రభువారికి 5 అద్భుతమైనటువంటి పేర్లను గురించి ఆయన రాశాడు. What are those 5 names? We all know them. మనకందరికి ఆ పేర్లు తెలుసు. ఏంటి? Isaiah 9:6, యెషయా గ్రంథము 9వ అధ్యాయం 6వ వచనం. It's wonderful. ఆయన అద్భుతకరుడు. And he is counselor. ఆయన ఆలోచనకర్త. He is a mighty God. ఆయన బలవంతుడైన దేవుడు. He is an everlasting father. ఆయన నిత్యుడగు తండ్రి. He is the prince of peace. ఆయన సమాధానాధిపతి. 5 wonderful names. 5 అద్భుతమైన పేర్లు. All the 5 names speaks of the whole life of Lord Jesus. ఈ యొక్క 5 పేర్లు యేసుప్రభు వారి యొక్క జీవితం అంతా కూడా మాట్లాడుతా ఉన్నాయి. Wonderful. అద్భుతకరుడు. What does it mean? దాని అర్థం ఏంటి? In his birth he is wonderful. ఆయన యొక్క జననములో ఆయన ఆశ్చర్యకరుడు. Nobody in the world is born like Lord Jesus. ఈ లోకములో ఎవరు కూడా యేసుప్రభు వారి వలె జన్మించిన వారు లేరు. A virgin conceived by the power of the Holy Spirit. కన్యక ఆమె పరిశుద్ధాత్మ శక్తి చేత గర్భం ధరించింది. You and I are born in this world because God used 2 agents, that is your father and your mother. నీవు నేను ఈ లోకంలో జన్మించినాం అంటే దేవుడు ఇద్దరు వ్యక్తులను వాడుకుంటూ వస్తున్నాడు, అది మీ తల్లి తల్లిదండ్రులు. Whether it is your birth or my birth. అది నీ జననమైనా నా జననమైనా. But what about Lord Jesus Christ? అయితే యేసుప్రభు వారి జననం సంగతి ఏంటి? Man's involvement is not there in his birth. He is wonderful. ఆయన జననములో మానవుని యొక్క జోక్యం ఏ మాత్రం లేదు. ఆయన ఆశ్చర్యకరుడు. In his young age. ఆయన యవన ప్రాయములో. He is counselor. ఆయన ఆలోచనకర్త. At the age of 12, when he went to the temple in Jerusalem, yes, even the Pharisees, even the teachers there, they were wondering at his wisdom. ఆయన 12 సంవత్సరాల వయసులో యెరూషలేము నుండి ఆలయానికి వెళ్ళినప్పుడు ఆయన యొక్క జ్ఞానానికి పరిసయ్యులు శాస్త్రకులైనటువంటి వారందరూ కూడా ఆశ్చర్యపోతా వచ్చారు. He started discussing about the scriptures at the age of 12. యేసుప్రభు వారు 12 సంవత్సరాల వయసులో ఉన్నప్పుడే లేఖనాలను గురించి చర్చిస్తా ఉన్నాడు. All marveled.
అందరు కూడా ఆశ్చర్యపోతా వచ్చారు. సో హి ఇస్ కౌన్సిలర్ ఇన్ హిస్ యంగ్ ఏజ్. ఆయన యవన ప్రాయములో ఆలోచనకర్తగా ఆయన ఉన్నాడు. నాట్ ఓన్లీ దట్, అంత మాత్రమే కాదు, హిస్ 3.5 ఇయర్స్ మినిస్ట్రీ ద థర్డ్ నేమ్ హిస్ ఎ మైటీ గాడ్. ఆయన 3.5 సంవత్సరాల పరిచర్యలు చూస్తే ఆయన బలవంతుడైనటువంటి దేవుడు. అండ్ ద డీడ్స్ వాట్ హి హస్ డన్ nobody has done. Ayana chesinaatvanti karyalu ee lokamlo evaru kuda cheyaledu. People suffering from terminal diseases, prajalu putukotonu vachinaatvanti pranaantakamaatvanti vyadito baadhapadutunna vaaru kuda. People who are suffering from terminal diseases, ante ప్రాణాంతక వ్యాధులు బ్రతుకుతారనే ఆశ లేదు, ఇంకా బ్రతుకుతారనేటువంటి ఆశ లేనటువంటి రోగాలు. ఆడ్ సచ్ డిసీజెస్ హి హీల్డ్, అటువంటి రోగాలను స్వస్థపరిచాడు. యా people will have different kinds of diseases, prajalaku veru veru rakala rogalu untayi. One are okati temporal diseases, tatkalikamaina rogalu, that is something like our fever, our headache, they will come and go like our relatives. మన బంధువులాగా వచ్చిపోయేటువంటి జ్వరము, తర్వాత జలుబు ఇట్లాంటివి. యా ఎవ్రీ నౌ అండ్ దెన్ దే విల్ బి విజిటింగ్ us, అప్పుడప్పుడు అవి వచ్చి మనం దర్శిస్తూ ఉంటాయి. దే ఆర్ నాట్ టెర్మినల్ డిసీజెస్, అవి ప్రాణాంతకమైనటువంటి వ్యాధులు కావు. దే రొటీన్ థింగ్స్, అవి సాధారణమైన విషయాలు. సో దే ఆర్ వన్ కైండ్ ఆఫ్ డిసీజెస్, దే ఆర్ టెంపోరల్ డిసీజెస్, అవి తాత్కాలికమైన ఒక రకమైనటువంటి వ్యాధులు. అండ్ సమ్ డిసీజెస్, కొన్ని రోగాలు, దే ఆర్ టెర్మినల్ డిసీజెస్, అవి చూస్తే ఇంకా ప్రాణాంతకమైనటువంటి వ్యాధులు. ఇఫ్ దట్ డిసీజ్ కమ్స్ only the death will be postponed but they cannot survive. ఆ రోగం వస్తే కేవలం మరణం మాత్రం వాయిదా వేయబడుతుంది కానీ వాళ్ళు బ్రతకరు. Things like cancer, things like AIDS, so they are terminal diseases. Cancer తర్వాత AIDS లాంటి రోగాలు అవి ప్రాణాంతకమైనటువంటి వ్యాధులు. With our medicines day by day we can postpone death to some extent. మనం వాడేటువంటి మాత్రల ద్వారా దినదినము ఆ యొక్క మరణాన్ని వాయిదా వేయొచ్చు. They are but ultimately we will die of that disease. కానీ చిట చివరిగా రోగం చేతనే మరణిస్తారు. Maybe your kidneys fail you. బహుశా నీ యొక్క కిడ్నీ పాడైపోయింది. Okay, whatever, they are the terminal disease. అవన్నీ ప్రాణాంతకమైనటువంటి వ్యాధులు. Some are temporal diseases. కొన్ని తాత్కాలికమైన రోగాలు. Some are terminal diseases. కొన్ని ప్రాణాంతకమైన వ్యాధులు. Some are genetic diseases. కొన్ని మా పుట్టుకతోనే వచ్చినటువంటి రోగాలు. తల్లిదండ్రులకు ఉంటాయి. తల్లిదండ్రులకు ఉంటాయి. పిల్లలకు కూడా వస్తాయి. ఒకడు కొంచెం మెంటల్ గా ఉంటాడు. కొద్దిగా మెంటల్ గా ఉంటారు. ఊరికి అలర్ చేస్తుంటాడు. అప్పుడు మేము అంటాం ఎందుకు ఇలా అలర్ చేస్తున్నాడు, ఎందుకు ఇలా అలర్ చేస్తున్నాడు. అప్పుడు పెద్ద ఆయన అంటాడు. అప్పుడు పెద్ద ఆయన అంటాడు, వీడే కాదు సార్ ఇటు బాబు కూడా ఇంతే. వీడే కాదు సార్ వీడి బాబు కూడా ఇంతే. వాట్ డస్ ఇట్ మీన్? దాని అర్థం ఏంటి? జెనెటిక్, వాళ్ళ నాన్న నుంచి వచ్చింది. వాళ్ళ తల్లిదండ్రుల నుండి, వాళ్ళ నాన్న నుండి వచ్చింది. సమ్ ఆర్ జెనెటిక్ డిసీజ్, కొన్ని పుట్టుకతో తల్లిదండ్రుల నుండి వచ్చేటివి. యా సో బికాస్ ద థింగ్ ఇస్ దేర్ ఇన్ దేర్ జీన్, ఎందుకంటే వారి యొక్క జీన్స్ లో అలాగ ఉంటుంది. సో 3 టైప్స్ ఆఫ్ డిసీజ్, 3 రకాలైనటువంటి రోగాలు. టెంపోరల్, తాత్కాలికమైన, టెర్మినల్, ప్రాణాంతకమైన, జెనెటిక్, కొన్ని పుట్టుకతో తల్లిదండ్రుల నుండి వచ్చేవి. క్రైస్ట్ హీల్డ్ ఆల్ ద టైప్స్ ఆఫ్ డిసీజెస్. యేసుక్రీస్తు ప్రభువారు అన్ని రకాల రోగాలను స్వస్థపరిచాడు. పీటర్స్ మదర్ ఇన్ లా సఫరింగ్ ఫ్రమ్ ఫీవర్, పేతురు యొక్క అత్త ఆమె జ్వరంతో బాధపడింది. అండ్ సమ్ అదర్ పీపుల్ దే ఆర్ సఫరింగ్ ఫ్రమ్ టెర్మినల్ డిసీజెస్, ఇంకో కొంతమంది ప్రాణాంతకమైన వ్యాధి చేత బాధపడ్డారు. పీపుల్ సఫరింగ్ ఫ్రమ్ పాల్సీ, కొద్దిమంది ఏమో పక్షవాతంతో బాధపడ్డారు. అండ్ సమ్ పీపుల్ జెనెటిక్ డిసీజెస్, కొద్దిమంది పుట్టుకతో అంటే తల్లిదండ్రులు వచ్చినటువంటి రోగాల చేత బాధపడ్డారు. ఫ్రమ్ బర్త్ పుట్టుకతో వచ్చిన రోగం. దే ఆర్ లేమ్ ఫ్రమ్ దేర్ బర్త్, వారు పుట్టుకతోనే కుంటివారుగా ఉన్నారు. దే ఆర్ బ్లైండ్ ఫ్రమ్ దేర్ బర్త్, వారు పుట్టుకతో గుడ్డివారుగా ఉన్నారు. అండ్ హి రేజ్డ్ ఈవెన్ ద డెడ్ పీపుల్, ఆయన మృతులను సహా లేపాడు. అట్లీస్ట్ 3 ఇన్సిడెంట్స్ ఆర్ దేర్, కనీసం 3 సందర్భాలు ఉన్నాయి. జైరస్ డాటర్, అయ్యో జైర్ కుమార్తె, అండ్ నాయిన్స్ విడోస్ సన్, తర్వాత నాయిన్ విధవరాలి కుమారుడు, అండ్ లాజరస్ ఇన్ బెథనీ, తర్వాత బెథనీలోటువంటి లాజరు. The Lord has done mighty deeds. దేవుడు ఆయన బలమైనటువంటి కార్యాలు చేశాడు. His birth is wonderful. ఆయన జననములో ఆశ్చర్యకరుడు. His young age is counselor. ఆయన యవన ప్రాయంలో ఆలోచనకర్త. His ministry is mighty God. ఆయన పరిచర్యలో బలవంతుడైన దేవుడు. And by his crucifixion, death, burial and resurrection, he has proved that he is everlasting father. There is no death for him. ఆయన శిలువ మరణము, తిరిగి ఆయన భూస్థాపన పునరుత్థానం ద్వారా ఆయన ఎల్లప్పుడూ జీవించేవాడని నిత్యుడగు తండ్రిగా నిరూపించినాడు. Death or grave cannot contain him. మరణము, సమాధి ఆయనను బంధించుంచలేదు. ఎటర్నల్, ఆయన నిత్యుడైన వాడు. ఎవర్లాస్టింగ్ ఫాదర్, ఆయన నిత్యుడగు తండ్రి. అండ్ మిలేనియల్ కింగ్డమ్ ఇస్ గోయింగ్ టు కమ్, 1000 సంవత్సరాల పరిపాలన రాబోతుంది. ఇన్ డ్యూరింగ్ దోస్ 1000 ఇయర్స్ రెయిన్, righteousness will reign. ఆ 1000 ఏళ్ల పరిపాలనలో నీతి పరిపాలిస్తుంది. He will prove himself as prince of peace. ఆయన తన్ను తానే సమాధాన అధిపతిగా నిరూపిస్తాడు. The whole life of Lord Jesus Christ we can see in these 5 names.
వాట్ ఐజయా హస్ గివెన్. యేసుప్రభు యొక్క జీవితం అంతా కూడా యెషయా ఇచ్చినటువంటి ఈ యొక్క ఐదు పేర్లలో ఆయన జీవితం అంతా చూడొచ్చు. అబౌట్ ద బర్త్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్ హీ రోట్, యేసుప్రభు యొక్క జననమును గురించి రాశాడు. అబౌట్ ద మినిస్ట్రీ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్ హీ రోట్ ఇన్ ఐజయా 61, యెషయా గ్రంథం 61 లో యేసుప్రభు యొక్క పరిచర్య గురించి రాశాడు. అబౌట్ హిస్ డెత్ బర్యల్ అండ్ రిజరెక్షన్ హీ రోట్ ఇన్ 53 అండ్ ఆల్సో చాప్టర్ 25. యేసుప్రభు వారి యొక్క మరణ భూస్థాపన పునరుత్థానాన్ని గురించి 53 అధ్యాయంలో రాశాడు, 25 అధ్యాయంలో కూడా రాశాడు. అబౌట్ హిస్ సెకండ్ కమింగ్ ఆల్సో హీ రోట్, ఆయన రెండవ రాకను గురించి కూడా రాశాడు. అబౌట్ ద మిలేనియల్ కింగ్డమ్ హీ రోట్, ఆ వెయ్యేళ్ల పరిపాలన దినాల గురించి కూడా రాశాడు. అబౌట్ ద న్యూ జెరూసలేం హీ రోట్, నూతన యెరూషలేమును గురించి కూడా రాశాడు. ద హోల్ హిస్టరీ ఆఫ్ మ్యాన్కైండ్ Genesis to Revelation you can see in the book of Isaiah. ఆదికాండము నుండి ప్రకటన గ్రంథం వరకు ఉన్నటువంటి మానవ చరిత్ర అంతటిని కూడా యెషయా గ్రంథంలో మనం చూడొచ్చు. In Isaiah 25, యెషయా గ్రంథం 25 అధ్యాయంలో we can see about the crucifixion or the death, burial and resurrection of Lord Jesus. యేసుక్రీస్తు వారి యొక్క శిలువ మరణము, ఆయన భూస్థాపనము, ఆయన పునరుత్థానాన్ని గురించి మనం చూడొచ్చు. Very carefully we are going to see. మనం చాలా జాగ్రత్తగా చూస్తాము. Yeah, don't be drowsy. నిద్రపోకండి. Don't be dozing. ఊగుపోకండి. సో నౌ వీ ఆర్ గోయింగ్ టు సీ వెర్స్ 6, ఆరో వచనాన్ని చూస్తాము. ఇన్ దిస్ మౌంటైన్ షెల్ ద లార్డ్ ఆఫ్ హోస్ట్ మేక్ అన్ టు ఆల్ పీపుల్ ఏ ఫీస్ట్. ఈ పర్వతం మీద సైన్యములకు అధిపతి యెహోవా సమస్త జనుల నిమిత్తము క్రొవ్విన వాడితో విందు చేయను. నౌ కేర్ఫుల్లీ యు సీ వాట్ ఐజయా ఇస్ రైటింగ్. ఇప్పుడు జాగ్రత్తగా యెషయా ప్రవక్త ఏం రాస్తున్నాడో చూడండి. నౌ యు కెన్ సీ ద టేస్ట్ ఇన్ ద వర్డ్ ఆఫ్ గాడ్. ఇప్పుడు దేవుని వాక్యంలో రుచి చూడండి. హౌ వండర్ఫుల్, హౌ టేస్టీ ఇట్ ఇస్. అది ఎంత రుచికరమైనది, ఎంత అద్భుతంగా ఉంటుంది. హూ అరేంజ్డ్ ద ఫీస్ట్, ఈ విందు ఎవరు ఏర్పాటు చేశారు? నా ముఖం చూస్తే కదా, అక్కడ చూస్తే తెలుసు. సైన్యములకు అధిపతి యగు. What does it mean? దాని అర్థం ఏంటి? Father arranged the feast. తండ్రి విందు ఏర్పాటు చేశాడు. Where? అక్కడ. On the where? ఎక్కడ? On the mountain. ఆ పర్వతం మీద. What is that mountain? ఆ పర్వతం ఏంటి? Golgotha. Golgotha. On mountain Golgotha. ఆ గొల్గొథా పర్వతంపై. And the father arranged a feast. తండ్రి అక్కడ ఒక విందు ఏర్పాటు చేశాడు. For whom? ఎవరి కొరకు? For whom? ఎవరి కొరకు? Is it for Jews? అది యూదుల కొరకా? Is it for Indians? తర్వాత భారతీయుల కొరకా? Is it for Americans? లేక అమెరికా వారి కొరకా? What is written there? అక్కడ ఏం రాయబడింది? For all the people. సమస్త జనుల నిమిత్తము. What does it mean? దాని అర్థం ఏంటి? For the whole world. ప్రపంచంలో వారందరి కొరకు. In other words we can say. వేరే మాటలు చెప్పాలంటే. God so loved the whole world and arranged a feast on mountain Golgotha. దేవుడు లోకమంతటిని ప్రేమించి గొల్గొథాపై ఆయన ఒక విందు ఏర్పాటు చేశాడు. There he killed his lamb. అక్కడ ఆయన తన గొర్రె పిల్లను వధించినాడు. In the feast. ఆ విందులో. వేరే whenever we go for feast. ఎప్పుడైనా ఏదైనా విందుకు వెళ్తే. ఏం పెట్టారా? ఏం పెట్టారా? దట్ ఇస్ ద ఫస్ట్ క్వశ్చన్. మొదటి ప్రశ్న అదే అడుగుతాం. ఎందుకంటే రోజు తింటున్నా గానీ మళ్ళీ ఈ క్వశ్చన్ పోదు. రోజు తింటున్నా కూడా మరలా ఈ ప్రశ్న పోదు. ఎందుకు పుట్టేవారు అంటే తినేదానికి. ఎందుకు పుట్టేవారు అంటే తినేదానికి. ఎక్కడికైనా ఒక ఫీస్ట్ కి వెళ్ళాడు, ఇద్దరు బర్త్డే ఆర్ మ్యారేజ్ ఏదైనా ఒక పుట్టినరోజు కానీ ఇంకా వివాహం కానీ ఎక్కడికైనా వెళ్తే హైదరాబాద్ దావత్. హైదరాబాద్ లో అయితే దావత్ అంటారు. తినడానికి తిండున్నది కానీ దావతులు ఎక్కువ. తినడానికి తిండున్నది కానీ దావతులు అయిపోతావు. అప్పులు చేసి దావతులు. అప్పులు చేసి దావతులు. సో ఏం పెట్టారు? ఏం పెట్టారు? సో హియర్ ఇక్కడ హి హస్ కిల్డ్ హిస్ ఓన్ సన్, ద లాంబ్ ఆఫ్ గాడ్. ఇక్కడ ఆయన తన సొంత కుమారుని గొర్రె పిల్లని ఆయన వధించినాడు. వండర్ఫుల్ థింగ్స్ ద లార్డ్ అరేంజ్. అద్భుతమైన విషయాలు ప్రభు ఏర్పాటు చేశాడు. ఇఫ్ యు రీడ్ 1 కొరింథియన్స్ 2:9-10, కొరింథీయులకు రాసిన పత్రిక 2:9-10 వచనాలు చదువుతే, వాట్ ద లార్డ్ హస్ అరేంజ్డ్ ఫర్ దోస్ పీపుల్ హూ లవ్ హిమ్ ద ఐ హాత్ నాట్ సీన్, the ear hath not heard, and it is beyond the comprehension of the human heart. దేవుడు తన్ను ప్రేమించు వారి కొరకు ఏ విసిద్ధపరచనో అవి కంటికి కనబడలేదు, చెవికి వినబడలేదు, మనిషి హృదయమునకు గోచరము కాలేదు. యా సో wonderful things, అద్భుతమైన సంగతులు. This feast also is one of them. ఈ విందు కూడా అందులో ఒకటి. యా the father arranged the feast on mountain Golgotha by killing his son Lord Jesus Christ for all the people. దేవుడు సమస్తమైన జనుల కొరకై తన కుమారుని ఆ గొల్గొథా కొండపై బలి అర్పణగా అర్పించబడ్డ ద్వారా
సమస్త జనులకు విందు ఏర్పాటు చేశాడు. Now he is calling all the people, come and eat my son, the lamb is killed. ఇప్పుడు ఆయన అందరిని కూడా ఆహ్వానిస్తా ఉన్నాడు, వచ్చి ఆ యొక్క గొర్రె పిల్ల వధించబడింది, వచ్చి తినమని, తన కుమారుని తినమని ఆహ్వానిస్తా ఉన్నాడు. When you go to any feast, మనం ఏదైనా విందుకు వెళ్తే, there will be so many items will be there. అక్కడ చాలా ఐటమ్స్ పెడతారు. బిర్యాని will be there, బిర్యానీ will be there, దాల్ will be there, సాంబార్ will be there, స్వీట్ పప్పు ఉంటుంది, సాంబార్ మొదలెట్టుకో, బిర్యానీతో నేను వెళ్తే పప్పుతో మొదలెడతావా చూడండి, అంత దొంగలు. బిర్యానీ ఉంటుంది, తర్వాత కర్రీ ఉంటుంది, సాంబార్ ఉంటుంది, పెరుగు ఉంటుంది, స్వీట్ ఉంటుంది. సో మెనీ ఐటమ్స్ విల్ బి దేర్, చాలా ఐటమ్స్ పెడతారు. హియర్ ఇక్కడ ఆన్ ద మౌంటైన్, గోల్గొత్త కొండపై, బై కిల్లింగ్ హిస్ సన్, తన కుమారుని అర్పించబడి, వాట్ ఆర్ ద ఐటమ్స్ ద లార్డ్ హాస్ అరేంజ్డ్ దేర్ ఫర్ us టు eat or enjoy. మనము తిని ఆనందించడానికి దేవుడు ఎట్టి వాటిని ఆయన మన కొరకు సిద్ధపరిచాడు? At least 7 items here he is right. కనీసం 7 విషయాలు ఆయన ఇక్కడ రాస్తున్నాడు. If you come to Golgotha, నువ్వు గొల్గొతకు వస్తే, you can enjoy all these 7 things. నువ్వు ఈ 7 సంగతులను ఆనందించవచ్చు. What are they? ఏంటివి? Now quickly we are going to see. మనం త్వరగా ఈ విషయాలు చూస్తాము. Verse 8. 8వ వచనము. Number 1. మొదటిది, he will destroy in this mountain the face of the covering cast all over cast over all people and the veil that is spread over all nations. ఇక్కడ చూస్తే మనకి 7వ వచనం ఉంది, సమస్త జనముల ముఖములను కప్పుచున్న ముసుకును, సమస్త జనుల మీద పరచబడిన తెరను ఈ పర్వతం మీద ఆయన తీసివేయను. టూ ఐటమ్స్ ఆర్ మెన్షన్డ్ హియర్. ఇక్కడ రెండు విషయాలు చెప్పబడ్డాయి. వాట్ ఆర్ దే? అవి ఏంటివి? వన్ ఈస్ ఎ వెయిల్, ద అదర్ ఈస్ ఎ కర్టెన్. అక్కడ చూస్తే ఒకటి ముసుకు, ఇంకొకటి తెర. ఫస్ట్ వన్ ఈస్ ద కర్టెన్, మొదటిది ఆ యొక్క ముసుకు. తెర మొదటిది. సో దట్ ఈస్ ద కర్టెన్ ఈస్ దే, అక్కడ తెర ఉంది. ఆల్ దిస్ years in the kalamo the curtain was there. Aa yokka tera adduga unta vachindi. The moment when we say curtain, ek sanam aithe manam tera ani cheptamo, immediately our thoughts will go to the temple or tabernacle. Ventune mana yokka talampulu aa yokka devalayam loniki tarvata pratyaksha gudaram vaipu velthayi. Yeah, there was a curtain between the holy place and also the most holy place in the tabernacle, in the temple. ప్రత్యక్షము గుడారంలోను దేవుని యొక్క ఆలయంలోను పరిశుద్ధ స్థలానికి అతి పరిశుద్ధ స్థలానికి మధ్యలో ఈ తెర ఉంటా వచ్చింది. In one word we are going to see. ఒక మాటలో చూస్తాము. Yeah, there are three parts in the tabernacle. ప్రత్యక్ష గుడారంలో మూడు భాగాలు. Outer court, వెలుపటి ఆవరణము. Two things are there. రెండు సంగతులు ఉన్నాయి. The brazen altar and the brazen laver. అక్కడ చూస్తే ఒక ఇత్తడి బలిపీఠము, ఇత్తడి గంగాలము ఉంటా వచ్చింది. And when you enter into the holy place, పరిశుద్ధ స్థలంలోనికి వెళ్తే, three things are there. అక్కడ మూడు విషయాలు ఉన్నాయి. The table of the shoe bread is there. అక్కడ చూస్తే సమకపు రొట్టెల బల్ల ఉంది. And also the golden candlestick is there. The సువర్ణ దీపస్తంభం ఉంది. And also the altar of incense is there, the golden altar. అక్కడ సువర్ణ బలిపీఠం ఉంది. అక్కడ బంగారు ధూపవేదిక. These three are there in the holy place. ఈ మూడు విషయాలు పరిశుద్ధ స్థలంలో ఉన్నాయి. But కానీ between the holy place and the most holy place, పరిశుద్ధ స్థలానికి అతి పరిశుద్ధ స్థలానికి, in the most holy place what is there? అతి పరిశుద్ధ స్థలంలో ఏముంది? The ark of the Lord is there. దేవునికి మందసం ఉంది. Above the ark of the Lord the two cherubims are there. ఆ మందసం పై రెండు కెరూబులు ఉన్నాయి. And who are the, and the mercy seat is there. అక్కడ కరుణ పీఠం ఉంది. And in that box, in that ark, what are they? ఆ యొక్క మందసం లోపలే ఉంది. Three things are there. మూడు విషయాలు ఉన్నాయి. The pot with manna is there. ఆ యొక్క మన్నాతో నింపబడినటువంటి చిన్న కుండ. And Aaron's budded rod is there. తర్వాత చిగురించిన అహరోను కర్ర. And the tablets of the commandments are there. ప్రధాజ్ఞలు కలిగినటువంటి రెండు పలకలు. సో దీస్ త్రీ థింగ్స్ ఆర్ దేర్ ఇన్ ద ఆర్క్ ఇన్ ద బాక్స్. ఇవి ఈ మూడు సంగతులు ఆ యొక్క మందసములో ఉన్నాయి. అండ్ ద బాక్స్ ఇస్ కవర్డ్ విత్ ఎ లిడ్, దట్ ఈస్ నోన్ యాజ్ ద మెర్సీ సీట్. ఆ యొక్క మందసము ఒక వస్తువు చేత కప్పబడింది, ఆ ఒక మూత చేత కప్పబడింది, అది కరుణా పీఠం. అండ్ అబౌవ్ దట్ ద చెరూబీమ్స్ ఆర్ దేర్, దాని పైన ఈ యొక్క కెరూబులు ఉన్నాయి. దిస్ ఇస్ ద హోల్ స్టోరీ ఆఫ్ ద టాబర్నకల్. ఇది ప్రత్యక్ష గుడారానికి ఉన్నటువంటి విషయం. నౌ అవర్ పార్ట్ ఇస్, ఇప్పుడు మన తలంపు ఏంటంటే, కర్టెన్, ఆ తెర. Between the holy place and the most holy place there was a curtain. పరిశుద్ధ స్థలానికి అతి పరిశుద్ధ స్థలానికి మధ్యలో ఒక తెర ఉంది. What does it mean? దాని అర్థం ఏంటి? Even though he is a priest, ఆయన యాజకుడైనా, he cannot go to the most holy place. ఆయన అతి పరిశుద్ధ స్థలంలోకి వెళ్ళలేడు. Only the high priest once in any year, that is also on the day of propitiation. In Hebrew it is Yom Kippur. Yeah, propitiation
he will enter into the most holy place. కేవలం ప్రధాన యాజకుడు మాత్రమే సంవత్సరానికి ఒకసారి ఆయొక్క ప్రాయశ్చిత్తపు దినాన ఆయొక్క రక్తమును తీసుకుని వెళ్ళి అతి పరిశుద్ధ స్థలంలోనికి వెళ్తాడు. హెబ్రీ భాషలో యామ్ కిపూర్ అంటారు దాన్ని. సో ఓన్లీ వన్స్ ఇన్ ఎన్ ఇయర్ దట్ ఆల్సో ద హై ప్రీస్ట్. కేవలం సంవత్సరానికి ఒకసారి మాత్రమే ప్రధాన యాజకుడు అక్కడికి వెళ్ళాలి. ఇఫ్ అదర్స్ విల్ గో బికాజ్ ఆఫ్ ద హోలీనెస్ ఆఫ్ గాడ్ దే విల్ డై. ఎవరైనా ఆ స్థలానికి వేరే వాళ్ళు వెళ్తే దేవుని పరిశుద్ధతను బట్టి వారు చంపివేయబడతారు. ఈవెన్ ద హై ప్రీస్ట్ ఆల్సో షివరింగ్ హి విల్ గో. ఈ యొక్క ప్రధాన యాజకుడు కూడా ఎంతో వణుకుతూ ఆ స్థలానికి వెళ్తాడు. వై? ఎందుకొరకు? దట్స్ వై దేర్ ఇస్ ఎ బెల్ట్ ఫర్ దిస్ హై ప్రీస్ట్. అందుకొరకే ఈ యొక్క ప్రధాన యాజకునికి ఒక దట్టి కడతారు. అండ్ ఆల్సో టు హిస్ డ్రెస్ ఆల్సో ఎట్ ద బాటమ్ ద బెల్స్ అండ్ దేర్ ద పోమోగ్రనేట్స్ ఆర్ దేర్. ఆయన అందుకొరకే ఆయన వస్త్రానికి క్రింది భాగంలో కొన్ని గంటలు తర్వాత దానిమ్మ పళ్ళు ఉంటాయి. అండ్ దేర్ విల్ బి ఎ రోప్ దట్ ఇస్ టైడ్ టు ద బెల్ట్. ఆ యొక్క దట్టికి ఒక తాడు కడతారు. ఆ బెల్ట్ కి. ఆ బెల్ట్ కి. అండ్ సంబడి విల్ బి అవుట్ సైడ్. ఎవరు బయట ఉంటారు. If he is walking there, ఆయన అక్కడ నడుస్తూ ఉంటే ద టంగ్ టింగ్ టింగ్ టంగ్ దట్ గంటలు విల్ బి గివింగ్ సౌండ్. ఆ గంటలు శబ్దం చేస్తుంటాయి. సపోజ్ ఇఫ్ నో సౌండ్ ఈస్ కమింగ్, ఉదాహరణకి శబ్దం రావట్లేదు అనుకోండి, వాట్ డస్ ఇట్ మీన్? దాని అర్థం ఏంటి? దిస్ హై ప్రీస్ట్ మస్ట్ హావ్ కమిటెడ్ సమ్ మిస్టేక్. ఈ ప్రధాన యాజకుడు ఏదైనా పొరపాటు చేసి ఉంటాడు. హి మస్ట్ హావ్ డైడ్ దేర్. ఆయన అక్కడే చనిపోయి ఉంటాడు. హు విల్ టేక్ హిమ్? ఎవరు ఆయన తీసుకొస్తారు? నోబడి కెన్ కమ్. ఎవరు అక్కడికి వెళ్ళలేరు. దట్స్ వై దే విల్ పుల్ దట్ పర్సన్ విత్ ద రోప్. అందుకొరకే ఆ తాడును బట్టి ఆ ప్రధాన యాజకుని లాగేస్తారు. సచ్ ఎ హోలీ ప్లేస్, అంతటి పరిశుద్ధ స్థలం. నో మ్యాన్ కెన్ ఎంటర్. ఏ మానవుడు ప్రవేశించలేడు. బట్ కానీ yet the death of Lord Jesus Christ, యేసు ప్రభువారికి మరణ సమయం, on the mountain, ఆ పర్వతం పై, what has happened, ఏం జరిగింది, for all people, ప్రజలందరి కొరకై. యా, మార్క్స్ గాస్పెల్, మార్కు సువార్త, మార్క్స్ గాస్పెల్ 15th chapter, మార్కు సువార్త 15వ అధ్యాయం, when Lord Jesus Christ died on the cross, యేసు ప్రభువారు శిల మీద మరణించినప్పుడు, when the lamb of God is offered, ఈ యొక్క దేవుని గొర్రెపిల్ల వధించబడినప్పుడు, 15:38 అప్పుడు దేవాలయపు తెర పై నుండి క్రింది వరకు రెండుగా చినిగెను. Yes, the curtain is torn into two pieces. ఆ యొక్క తెర రెండు భాగాలుగా చినిగిపోయింది. This is what Isaiah is writing. ఇదే యెషయా ప్రవక్త రాస్తున్నాడు. On that mountain, when the lamb is killed, the curtain is removed. ఆ యొక్క గొర్రెపిల్ల వధించబడినప్పుడు ఈ యొక్క తెర తీసివేయబడింది, చినిగిపోయింది. The curtain won't allow you to see the things beyond. ఈ యొక్క తెర ఆ అవతల ఉన్నటువంటి ఆ సంగతులను చూడటానికి నేను అనుమతించదు. Isn't it? అవును కదా. Cannot see. మనం ఏం చూడలేము. The curtain is there, we cannot see what is there outside. ఒక తెర అడ్డుగా ఉంటే దాని బయట ఏముందో మనం చూడలేము. We can only see the things, the sun, moon and what can be seen, that's all. మనం ఏవైతే కనబడతాయో అవి మాత్రమే, సూర్య చంద్ర నక్షత్రాలు వాటిని మాత్రమే చూడగలుగుతాం. But the removal of the curtain, ఆ తెర తీసివేయబడ్డ ద్వారా, now you can see God, you can enter into the presence of God, you can see the things beyond the curtain. ఇప్పుడు మనం దేవుని చూడగలుగుతాం, దేవుని సన్నిధిలో ప్రవేశించగలుగుతాం. అంటే తెరను వెనకాల ఉన్నటువంటి సంగతులు కూడా దేవుడు సమస్తాన్ని మనకు బయలుపరచాలనుకుంటున్నాడు. వీ కెన్ హావ్ ఎవ్రీవన్ ఫర్ ఆల్ పీపుల్, ఎవ్రీ వన్ ఆఫ్ us, బికాస్ ఆఫ్ ద డెత్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్, వీ కెన్ అప్రోచ్ ద మోస్ట్ హోలీ గాడ్. మనము యేసు క్రీస్తు వారి యొక్క మరణం ద్వారా ఆ పరిశుద్ధుడైనటువంటి దేవుని యొద్దకు మనము సమీపించి, అంటే సమస్తమైనటువంటి జనులకు ఆయన సమీపించే భాగ్యం వచ్చింది. నాట్ ఓన్లీ దట్, అంత మాత్రమే కాదు, నాట్ వన్స్ ఇన్ ఎన్ ఇయర్, సంవత్సరానికి ఒకసారి కాదు, ఇన్ ఏ డే 100 టైమ్స్ యు కెన్ గో. ఒకే దినాన 100 సార్లు ఆయన దగ్గరికి వెళ్ళొచ్చు. దేర్ ఇస్ నో కర్టెన్, ఎటువంటి తెర లేదు. వాట్ ఎ బ్లెస్డ్ ఐటమ్ ఇట్ ఇస్, ఎంత అద్భుతమైనటువంటి విషయం. ఆర్ యు ఈటింగ్ దట్ ఐటమ్, నువ్వు ఆ యొక్క ఐటమ్ తింటున్నావా? ఆర్ యు గోయింగ్ టు లార్డ్ జీసస్ క్రైస్ట్ many times a day? No, యేసు ప్రభువారి యొద్దకు దినానికి అనేక సార్లు ఆయన దగ్గరికి వెళ్తారు. Because the lamb is killed, the curtain is removed. ఆ యొక్క గొర్రె పిల్ల వధించబడిన కారణాన్ని బట్టి తెర తీసివేయబడింది. Till that day, ఆ దినం వరకు, no man can go to God except the high priest once in a year. ఏ మానవుడు ఆ యొక్క స్థలానికి వెళ్ళలేడు, కేవలము ప్రధాన యాజకుడు మాత్రమే సంవత్సరానికి ఒకసారి వెళ్తాడు. That also with fear and trembling. అది కూడా భయముతో వణుకుతూ వెళ్ళాలి. Today we can go joyfully. ఈ దినాన్ని మనం సంతోషంగా ఆయన దగ్గరికి వెళ్ళొచ్చు. The curtain is removed. ఆ యొక్క తెర తీసివేయబడింది. Because of the killing of the lamb, aa gorra pilla vadinchabatta dwara, you are a true child of God. No, nijamen devunu bidda avuthe. You know why you are calling my loving heavenly father? Na premagala paralokapu tandrani enduku pilustunna niku telusa? దేవుని పిలవగలవా? దేవుని అలాగ పిలవగలవా? నీ బ్రతికేంటి ఆయన బ్రతికేంటి? నీ బ్రతికేంటి ఆయన బ్రతికేంటి? నా బ్రతికేంటి ఆయన బ్రతికేంటి? నా బ్రతికేంటి ఆయన బ్రతికేంటి? హి ఇస్ ఎ హోలీ గాడ్. ఆయన పరిశుద్ధుడే దేవుడు. ఈవెన్ దెన్ వి ఆర్ కాలింగ్ హిమ్ యాజ్ అవర్ ఫాదర్. అయినా కూడా మనం ఆయనను పరిశుద్ధుడైన తండ్రి అని పిలుస్తున్నాం. వై? ఎందుకు? ద కర్టెన్ ఇస్ రిమూవ్. ఆ తెర తీసివే. డైరెక్ట్లీ ఐ కెన్ గో టు గాడ్. నేరుగా దేవుని యొద్దకు వెళ్ళొచ్చు. ఇట్ వాస్ మేడ్ పాసిబుల్ బికాస్ ఆఫ్ ద ఫీస్ట్.
arranged by the Father on the mountain Golgotha. ఆ గొల్గొతా పర్వతంపై తండ్రి ఏర్పాటు చేసినటువంటి బిందును బట్టి ఈ సంగతి సాధ్యమైంది. What about you? నీ సంగతి ఏంటి? Are you enjoying that? నీవు దాన్ని ఆనందిస్తున్నావా? Are you enjoying the fellowship with Lord Jesus, the heavenly Father? నువ్వు పరలోకపు తండ్రితో ఆ సహవాసం ఆనందిస్తున్నావా? Only through Lord Jesus. అది కేవలం యేసుప్రభువుతో మాత్రమే సాధ్యం. Christ is not dead, the curtain is like that only. క్రీస్తుప్రభువు గనుక మరణించకపోతే ఆ తెర అలాగే ఉండేది. Not only that. అంత మాత్రమే కాదు. The curtain was torn from top to bottom, not from bottom to top. ఆ యొక్క తెర పై నుండి కిందకి జరిగింది, కింద నుండి పైకి కాదు. కింద నుండి జరిగితే some of the critics will say, కొద్దిమంది విమర్శకులు అంటారు, ఎవడో చింపేసి ఉంటాడు, ఎవడో చింపేసి ఉంటాడు, మనవాళ్ళు మామూలు కాదు కదా, మన వాళ్ళు మామూలు వాళ్ళు కాదు, somebody must have torn it, ఎవరో దాన్ని చింపేశారు. బట్ ఫ్రమ్ వేర్ ఇట్ ఈస్ టార్న్, దాని ఎక్కడి నుండి జరిగింది, ఫ్రమ్ టాప్ టు బాటమ్, పై నుండి కిందకి జరిగింది. వాట్ డస్ ఇట్ మీన్? దాని అర్థం ఏంటి? ది హెవెన్లీ ఫాదర్ ఇస్ సాటిస్ఫైడ్ విత్ ద సాక్రిఫైస్ ఆఫ్ లార్డ్ జీసస్. పరలోకపు తండ్రి యేసు ప్రభు వారి యొక్క బలి అర్పణ విషయమైన తృప్తి చెందాడు. Yes, now, oh my son, you died, now all people can come to me. ఇప్పుడు నా ప్రియ కుమారుడు నువ్వు మరణించు, తద్వారా సమస్త మనుషులు నా యొద్దకు వస్తారు. నువ్వు మరణించావు గనక all can come to me, ప్రజలందరూ నా యొద్దకు రావచ్చు. At the time of the death of Lord Jesus Christ, the curtain is torn from top to bottom in the temple. యేసు ప్రభు వారి యొక్క మరణ సమయంలో ఆ యొక్క ఆలయంలో ఉన్నటువంటి తెర పై నుండి కిందకి చినిగింది. At that time we do not know who is there in the temple. ఆ సమయంలో ఆలయంలో ఎవరు ఉన్నారో మనకు తెలియదు. But they have witnessed it. వారు దాని గురించి సాక్ష్యం ఇచ్చారు. Yes, here Mark is writing. ఇక్కడ మార్కు రాస్తున్నాడు. So the first thing, మొదటి విషయం, the first item, మొదటి ఐటమ్, direct approach to God because the curtain is removed. ఆ తెర తీసివేయబడింది గనక నేరుగా దేవుని యొద్దకు ప్రవేశం మనకుంది. It is removed for all people, you and I also can. యూదులకు మాత్రమే కాకుండా అందరి కొరకే నీవు నేను కూడా వెళ్ళొచ్చు. అండ్ ది సెకండ్ థింగ్, రెండో విషయం, ది సెకండ్ థింగ్, రెండో విషయం, యా వెర్స్ 7, ఏడో వచనము. నౌ కర్టెన్ ఇస్ గాన్, ఇప్పుడు తెర తీసివేయబడింది. సాటన్ ఇస్ వెరీ వెరీ కన్నింగ్. ఈ సాతానుడు ఎంతో కుయుక్తిపరుడు. వి ఆల్ నో ఇట్, మనకందరికి తెలుసు. బికాస్ ద కర్టెన్ ఇస్ రిమూవ్, ఈ తెర తీసివేయబడింది గనక పీపుల్ ఆర్ గోయింగ్ టు గాడ్, ప్రజలు దేవుని దగ్గరికి వెళ్తున్నారు. దే ఆర్ ఎంజాయింగ్ ద ప్రెజెన్స్ ఆఫ్ గాడ్, వారు దేవుని సన్నిధిని ఆనందిస్తున్నారు. నౌ వాట్ సాటన్ హస్ డన్, ఇప్పుడు సాతానుడు ఏం చేశాడు? సాటన్ హస్ పుట్ ఎ వెయిల్ ఆన్ అవర్ ఫేసెస్. సాతానుడు మన ముఖముపై ముసుగును కప్పాడు. తెర చినిగింది గానీ ముసుగేశాడు, ముసుగేసాడు. ఇప్పుడు మళ్ళీ ఇది కనబడ్డది, ఇప్పుడు మరలా ఇది కనబడ్డది. సీ హౌ సాటన్ ఇస్ సో టాక్ట్ఫుల్. సాతానుడు ఎంత కుయుక్తిపరుడు చూడండి. హౌ సాటన్ ఇస్ టాక్ట్ఫుల్. సాతానుడు చూస్తే ఎంత కుయుక్తిపరుడుగా ఉన్నాడు. సో when God has removed that the curtain, devudu aa yokka terannu teesivesinappudu immediately ventane what Satan has done, సాతానుడు ఏం చేసాడు? You will be seeing some of the Muslim women burqas. మీరు కొంతమంది ముస్లిం సోదరులను చూస్తే వారు బుర్కాలు వేసుకుంటారు. సో దే వెయిల్ ఆన్ అవర్ ఫేస్, ముఖముపై ముసుగును కప్పుకుంటారు. నౌ ఆన్ అవర్ ఇండివిడ్యువల్ మైండ్స్ Satan has kept a veil. మన వ్యక్తిగతమైన మనసులపై సాతానుడు ముసుగును కప్పాడు. 2 Corinthians 4:4. కొరింథీలకు రాసిన రెండో పత్రిక 4:4. What is written there? అక్కడ రాయబడిన మాట చూడండి. ఈ యుగ సంబంధం, దేవుని స్వరూపి అయి ఉన్న క్రీస్తు మహిమను కనపరచు, సువార్త ప్రకాశం వారికి ప్రకాశింపకుండా నిమిత్తం. సువార్త వాళ్ళకి ప్రకాశింపకుండా ఉండేదానికి ఈ యుగ సంబంధమైన దేవత అంటే సాతానుడు అవిశ్వాసులైన వారి మనోనేత్రములకు, వాళ్ళ మనోనేత్రాలకి గ్రుడ్డితనము కలగజేసెను. దిస్ ఇస్ వాట్ సాటన్ హస్ డన్. ఇదే సాతానుడు చేశాడు. గాడ్ హస్ గివెన్ డైరెక్ట్ అప్రోచ్ టు కమ్ టు హిమ్. దేవుడేమో నేరుగా ఆయన యొద్దకు వచ్చేటువంటి ప్రవేశాన్ని ఇచ్చాడు. నౌ వాట్ సాటన్ హస్ డన్, ఇప్పుడు సాతానుడు ఏం చేశాడు? సో దట్ ద లైట్ ఆఫ్ ద గాస్పెల్ మే నాట్ షైన్ ఆన్ దోస్ పీపుల్ హూ ఆర్ నాట్ బిలీవింగ్, సాటన్ హస్ కెప్ట్ ఎ వెయిల్ ఆన్ దేర్ inward eyes. ఎవరైతే విశ్వసించటం లేదో వారిపై యొక్క సువార్త ప్రకాశము ప్రకాశింపకుండానట్లు అట్టి వారి మీద సాతానుడి ముసుగును కప్పాడు. And now man is having a desire to reach God. ఇప్పుడు ఈ మానవునికేమో దేవుని చేరుకోవాలనే కోరిక ఉంది. దేవా, I want you. నాకు నీవు కావాలి. But కనబడటం లేదు. కన్ను కనబడలేదు. వై? ఎందుకు? దేర్ ఇస్ ఎ ముసుగు. అక్కడ ఒక ముసుగు ఉంది. దట్స్ వై ఓకే ఎవ్రీబడి ఈజ్ వర్షిపింగ్. అందుకొరకు అందరు ఆరాధించేస్తున్నారు. ఎవరికి తోచిన మతం వాడిది, ఎవరికి తోచిన మతం వాడిది, అవును కదా? దట్స్ వాట్ పాల్ సా. అదే పౌల్ చూశాడు. హీ కేమ్ టు ఏథెన్స్ కు వచ్చినప్పుడు, 17th చాప్టర్ ఆఫ్ యాక్ట్స్, అపొస్తలుల కార్యం 17వ అధ్యాయం, దే ఆర్ ఆల్సో వర్షిపింగ్. వారు కూడా ఆరాధిస్తున్నారు. హూమ్ దే ఆర్ వర్షిపింగ్? వారు ఎవరిని ఆరాధిస్తున్నారు? హూమ్ దే ఆర్ వర్షిపింగ్? ఎవరిని ఆరాధిస్తున్నారు? 23, 23వ వచనం, 17:23, 17:23
నేను సంచరించుచు మీ దేవతా ప్రతిమలను చూచుచుండగా ఒక బలిపీఠం నాకు కనబడను. నాకు బలిపీఠం కనబడింది, మీరు బలు అర్పిస్తున్నారు అక్కడ. దాని మీద ఏం రాయబడింది? తెలియబడని దేవునికి. అన్నోన్ గాడ్, తెలియబడని దేవుడు. బలు అర్పిస్తున్నారు. బలిపీఠం ఉంది. ఎవరికి అర్పిస్తున్నావు? అన్నోన్ గాడ్, తెలియని దేవునికి. వై అన్నోన్? ఎందుకు తెలియంది? బికాజ్ సాటన్ హాస్ కెప్ట్ ఎ వెయిల్ ఆన్ దేర్ మైండ్. ఎందుకంటే సాతానుడు వారిపై ముసుగును కప్పాడు. దట్స్ వై. Because Satan has kept a veil on their faces and minds. సాతానుడు వారి యొక్క మనసులపై ముఖంపై ముసుగును కప్పిన కారణం. They are crucifying Lord Jesus Christ. They have not recognized that they are crucifying the Son of God. వారు యేసు ప్రభువుని శిలువ వేస్తా ఉన్నప్పుడు వారు దేవుని కుమారుని శిలువ వేస్తా ఉన్నాము అనే సంగతిని వారు గుర్తించలేదు. That's why Lord Jesus Christ prayed, Father, forgive them, for they do not know what they do. అందుకొరకే యేసు ప్రభువు ప్రార్థించినారు, తండ్రి వీరు ఏమి చేస్తున్నారు, వీరు ఎరగరు గనుక వీరిని క్షమించమన్నాడు. Because Satan has kept a veil on their faces. ఎందుకంటే సాతానుడు వారి ముఖంపై ముసుగును కప్పాడు. They do not know that I am the Son of God. నేను దేవుని కుమారుని అని వారికి తెలియదు. Oh, they are thinking that they are killing a person called Jesus. వారు యేసు అనేటువంటి ఒక వ్యక్తిని చంపుతున్నాం అనుకుంటున్నారు. They do not know what they are doing. వారు ఏం చేస్తున్నారో వారికి తెలియదు. Today in many places, ఇది నా అనేక స్థలాల్లో, you can see in the whole world, ప్రపంచమంతా చూడొచ్చు. People are worshiping. Everybody is having their own god. What god? They do not know. ప్రజలు ప్రతి ఒక్కరు తమ యొక్క దేవుని కలుగునారు, ఆరాధిస్తా ఉన్నారు. వారికి ఏం చేస్తున్నారో వారికి తెలియదు. One fellow is telling that this monkey is god. ఒక వ్యక్తి అంటున్నాడు ఇక కోతి దేవుడు. Another is telling that this elephant is god. ఇంకొక వ్యక్తి అంటున్నాడు ఇక ఏనుగు దేవుడు. Another is telling that this stone is god. ఇంకొక వ్యక్తి అంటున్నాడు ఇక రాయి దేవుడు. Another is telling this tree is god. ఇంకొక వ్యక్తి అంటున్నాడు చెట్టు దేవుడు అంటున్నారు. కొంతమంది ఆడు దేవుడు కాదు, ఈడు దేవుడు కాదు, ఆడు దేవుడు కాదు, ఈ దేవుడు కాదు. ఎవడు దేవుడు? ఎవరు దేవుడు అంటే నేనే దేవుడు. నేనే దేవుడు అంటున్నాడు. బాబాలు అంటున్నాడు. Why? ఎందుకు? Why this confusion? ఎందుకు ఈ కలవరము? Satan has kept a veil on their mind. సాతానుడు వారి మనసులపై ముసుగును కప్పాడు. They are having a desire to worship the Lord, but they do not know who the true God is. వారు దేవుణ్ణి ఆరాధించాలనేటువంటి కోరిక కలిగి ఉన్నా కూడా నిజమైన దేవుడు ఎవరో వారికి తెలియదు. Athens, Greece, a very wise place, people of wisdom. Athens lo tarvata Greece lo unnatundi prajalu chaala gnanulainatundi varu. Even those wise people, aa gnanulu kuda, on their altar what is written? Unknown god. Vaari balipitam pai em ani raayabadindi? Teliyabadanatundi devudu ani raaskunnaru. That's why when Lord Jesus Christ was talking to Samaritan woman in 4th chapter of John, andukorike Yesu prabhu Yohanu suvartha 4th adhyayamulo samare stree tho maatladta unnapudu, you know what he says? Em annadu telusa? Amma, do you know one thing? Amma, neeku okati telusa? You are also worshiping. Neevu kuda aaradhisthunavu. Evarini? Evarini aaradhisthunavu? 422 4th adhyayam 22nd vachanam. John 422 Yohanu suvartha 4:22 meeru ma మీరు మీకు తెలియని దానిని ఆరాధించువారు. ఎవరిని ఆరాధిస్తున్నారు? మీరు ఎవరిని ఆరాధిస్తున్నారు? ఎవరిని ఆరాధిస్తున్నావు అంటే మాకు తెలియదు సార్ అన్నది. మాకు తెలియదు సార్ అన్నది. మీరు మీకు తెలియని దానిని ఆరాధించువారు. మీరు మీకు తెలియని దానిని ఆరాధించువారు. మేము అలా కాదు. మేము అలా కాదు. మేము మాకు తెలిసిన దానిని ఆరాధించు. మేము మాకు తెలిసిన దాన్ని ఆరాధించు. ఎందుకు? రక్షణ యూదులలో నుండే వచ్చుచున్నారు. రక్షణ యూదుల్లో నుండే వచ్చు. ఫ్రమ్ లార్డ్ జీసస్. అది యేసు ప్రభువు వారి నుండి. బ్రదర్స్ అండ్ సిస్టర్స్. ప్రియమైన సోదర సోదరి. ద వెయిల్ ఈస్ దే. అక్కడ తెర ముసుకుంది. బట్ కానీ ఇఫ్ యు కమ్ టు గొల్గొథా, నువ్వు గొల్గొథా దగ్గరికి వస్తే, ఇఫ్ యు కమ్ టు ద క్రాస్ ఆఫ్ క్రైస్ట్, ఈ క్రీస్తు ప్రభు వారి సిలువ ఎదుగు వస్తే, నాట్ ఓన్లీ కర్టెన్ ఇస్ రిమూవ్డ్, వెయిల్ ఇస్ టేకెన్ అవే. అక్కడ తెర తీసి చినిగిపోవటం మాత్రమే కాకుండా ఈ యొక్క ముసుగు తీసివేయబడింది. వాట్ ఎ వండర్ఫుల్ థింగ్ ఇట్ ఇస్. అది ఎంత అద్భుతమైన విషయం. నౌ యు కెన్ సీ ద థింగ్స్ వెరీ క్లియర్లీ. ఇప్పుడు స్పష్టంగా అన్ని విషయాలను చూడగలుగుతావు. యా యు కెన్ సీ ఎవ్రీథింగ్, గాడ్ అండ్ ఎవ్రీథింగ్ వెరీ క్లియర్లీ. నువ్వు అన్ని కూడా దేవుణ్ణి ఇంకా సమస్తం కూడా చూడగలుగుతావు. యా నౌ ఈవెన్ నౌ ఇప్పుడు కూడా. ఆన్ ద ఫేసెస్ ఆఫ్ ద పీపుల్ సాటన్ కెప్ట్ సో మెనీ వెయిల్స్. ప్రజల ముఖములపై సాతానుడు అనేకమైన ముసుగులు కప్పాడు. వన్ డే లార్డ్ జీసస్ క్రైస్ట్ కాల్డ్ ద డిసైపుల్స్ టు ఫిలిప్ సిజారియా ఫిలిప్పై. ఒక దినాన చూస్తే యేసు ప్రభువారు ఆ యొక్క పిలుపుదైనటువంటి కైసరయ్యకు అని తన శిష్యుని పిలిచాడు. అండ్ హి ఆస్క్డ్ దెమ్ ఏ క్వశ్చన్. వాడు ఒక ప్రశ్న అడిగాడు. వాట్ ద పీపుల్ ఆర్ టాకింగ్ అబౌట్ మీ. ప్రజలు నన్ను గురించి ఏమనుకుంటున్నారు? అండ్ వాట్ దే ఆర్ టెల్లింగ్. అప్పుడు వారు ఏమన్నారు? వాట్ ఆర్ ది ఆన్సర్స్ ఆఫ్ ది డిసైపుల్స్. శిష్యులు చెప్పిన సమాధానం లేదు. సమ్ ఆర్ థింకింగ్ దట్ యు ఆర్ జాన్ ద బాప్టిస్ట్. కొద్దిమంది ఏమను బాప్తిస్మ ఇచ్చే యోహాన్ అనుకుంటున్నారు. సమ్ ఆర్ టెల్లింగ్ దట్ యు ఆర్ ఎలియాస్. కొద్దిమంది నువ్వు ఎలియా అనుకుంటున్నారు. సమ్ ఆర్ టెల్లింగ్ దట్ యు ఆర్ జెర్మయా. కొద్దిమంది నువ్వు ఇర్మియా అనుకుంటున్నారు. సమ్ ఆర్ టెల్లింగ్ దట్ యు ఆర్ వన్ ఆఫ్ ది ప్రొఫెట్. కొద్దిమంది నువ్వు ప్రవక్తలలో ఒకడవు. నోబడీ ఈస్ టెల్లింగ్ దట్ హి ఇస్ క్రైస్ట్. ఎవరు కూడా నీవు క్రీస్తు అనడం లేదు.
యేసుప్రభు అనటంలా, యేసుప్రభు అనడం, ఒకటి బాప్తిస్మ యోహాను అంటున్నాడు, ఒకరు అంటున్నాడు బాప్తిస్మ అంటున్నాడు, ఒకరు ఎర్మియా అంటున్నాడు, వాడికి ఇంకా బుర్ర తిరిగిపోయి ప్రవక్తల్లో ఒకడు అంటున్నాడు, ఇంకొకటి బుర్ర తిరిగిపోయి అంటున్నాడు ప్రవక్తలలో ఒకడు. ఎందుకు వచ్చిన గోళ జనరలైజ్డ్ గా చెప్పేస్తే పోయి సాధారణంగా సమాధానం ఇచ్చే సరిపోయింది. వన్ ఆఫ్ ద ప్రాఫెట్, నువ్వు ప్రవక్తలలో ఒకడు. బట్ నన్ ఆఫ్ ద ఫోర్ ఆన్సర్స్, yeah, they are telling he is Christ. వారు చెప్పినటువంటి ఏ సమాధానంలో కూడా నీవు క్రీస్తు అని చెప్పలేదు. That's why he asked directly. అందుకే నేరుగా అడిగాడు, what you are thinking of me? మీరు నన్ను గురించి ఏమంటారు? Why they are thinking that he is John the Baptist or Elias or Jeremiah or one of the prophets? ఎందుకు వారు ఈ యొక్క బాప్తిసం ఇచ్చే యోహాను అని, ఇర్మియా అని, ప్రవక్తలలో ఒకడని, ఏలియాని ఎందుకు అనుకుంటున్నారు? Because the Satan put a veil, they could not see him. ఎందుకంటే సాతానుడు వారి ముఖంపై ఒక ముసుగును కప్పిన కారణాన్ని బట్టి వారు చూడలేకపోతున్నారు. That veil to be taken away. Want to see the God in a true sense, come to Golgotha. నిజమైనటువంటి రీతిలో ఆ ముసుగు తీసివేయబడి నిజమైన రీతిలో ఆయన చూడగోరితే నువ్వు గొల్గొత్త దగ్గరికి రావాలి. Where Lord Jesus Christ died. ఎక్కడైతే యేసుప్రభు వారు మరణించారు, come to the cross. ఆ శిలువ ఎదుట రా. At the cross your curtain will be removed. ఆ శిలువ యొద్దని ముసుగు తీసివేయబడుతుంది. At the cross your veil will be taken away. ఆ శిలువ యొద్దని ఒక ముసుగు తీసివేయబడుతుంది. What is the third thing? మూడో సంగతి ఏంటి? Item number 3. మూడో విషయము. I told you 7 items. ఏడు విషయాలు ఉన్నాయి. అంటే ఐటమ్స్. మరి రెండయ్యేసరికి ఇది 12:30 అయింది. ఐదు అయ్యేసరికి సాయంత్రం అయిపోతుందేమో. అలాగనుకోండి. ఫస్ట్ ఐటమ్స్ ఎక్కువసేపు పడుతుంది. ఎంతంటే బిర్యానీ ఎక్కువసేపు తింటాం, ఆఖరిదై పెరుగు ఎక్కువసేపు తినాం. లాస్ట్ ఐటమ్స్ క్విక్లీ ఇట్ విల్ బి ఓవర్. చివరి ఐటమ్స్ త్వర త్వరగా తినేస్తాము. ఏదైనా మనం ఫంక్షన్కి వెళ్తే, ఏదైనా ఫంక్షన్కి వెళ్తే బిర్యానీ తినడానికి చాలా టైం పడుతుంది. యూ విల్ ఈట్ ఫర్ 5 to 8 minutes. 5 to 8 నిమిషాలు తింటాము. దాని తర్వాత రసము ఇదంతా తినడానికి ఎంతసేపు పడుతుంది? ఆ తర్వాత రసము పప్పు తినడానికి ఎంత టైం పడుతుంది? ఈయన ఇందాక నుంచి పప్పు అని అక్కతో చెప్పండి, మనోడు ఇవాళ పప్పు మూడ్లో ఉన్నాడు. అదే మొదలెట్టినప్పటి నుంచి పప్పు రైట్. నేను రసం అంటే ఆయన పప్పు అంటాడు. చివరిలో ఉన్నటువంటి వంటకాలు అవి చాలా తక్కువ సమయాన్ని తీసుకుంటాయి. సో నౌ టూ థింగ్స్ ఆర్ ఓవర్. ఇప్పుడు రెండు విషయాలు అయిపోయాయి. ఇఫ్ యూ కమ్ టు గొల్గొతా, నువ్వు గొల్గొతా దగ్గరికి వస్తే, దట్ మీన్స్ ఇఫ్ యూ కమ్ టు ద క్రాస్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్, నువ్వు యేసు ప్రభువారి యొక్క శిలువ దగ్గరికి వస్తే, డైరెక్ట్ అప్రోచ్ టు గాడ్ విల్ బి దేర్, దేర్ వోంట్ బి ఎనీ కర్టెన్. నేరుగా దేవుని వద్దకు వచ్చేటువంటి ప్రవేశం ఉంటుంది, ఎటువంటి తెర అడ్డుగా ఉండదు. ఓన్లీ యూ కెన్ సీ గాడ్ క్లియర్లీ బికాజ్ ద వెయిల్ ఆల్సో విల్ బి టేకెన్ అవే. రెండోదిగా నేరుగా దేవుని స్పష్టంగా నువ్వు చూడొచ్చు, ముసుగు కూడా తీసివేయబడింది. అండ్ ద థర్డ్ ఇంపార్టెంట్ ఐటమ్, మూడో ప్రాముఖ్యమైన విషయం, ఆయన విజయం మరణమును మృంగివేసినాడు. యుద్ధకు వస్తే ఇంకా మరణం మృంగివేయబడింది. Till Lord Jesus Christ died on the cross, యేసు ప్రభు వారు శిలువ మీద మరణాన్ని పొందేంత వరకు death was swallowing all. ఈ మరణం అందరిని మృంగేస్తా ఉంది. Right from Adam, ఆదాము మొదలుకొని everybody was swallowed by death. ప్రతి ఒక్కరు కూడా మరణము చేత మృంగివేయబడ్డారు. బట్ కానీ at the cross, శిలువ దగ్గర, what the Lord Jesus Christ have done, యేసు ప్రభు వారు ఏం చేశారు? He swallowed death. ఆయనే మరణాన్ని మృంగేశాడు. No more power to death. ఇక మరణానికి శక్తి లేదు. Right from Adam, ఆదాము మొదలుకొని people are dying, ప్రజలు చనిపోతున్నారు. They are in paradise, వారు పరదేశంలో ఉన్నారు. Still the death is having its own pang, its own ties, bonds. ఇంకా నువ్వు కూడా ఈ యొక్క మరణానికి తనకు సొంత బంధకాలు ఉన్నాయి, లేక బంధించే స్థితి ఉంది. They could not go to heaven, వారు పరలోకానికి వెళ్ళలేరు. They were kept in paradise, వారు పరదేశంలో ఉంచబడ్డారు. Paradise is known as Abraham's bosom. ఈ యొక్క పరదేశం అంటే అబ్రహాము యొక్క ఒడిలో కూర్చోటం, రొమ్మున అనుకోటము. ఒడిలో కూర్చోటం కాదు, రొమ్మున. సో యా పారడైస్, పరదేశం అంటే అబ్రహామ్స్ బూజం, అబ్రహం రొమ్మున అనుకోటం. సో till Lord Jesus Christ died, యేసు ప్రభువు వారు మరణించేంత వరకు, రైట్ ఫ్రమ్ ఆదాం, ఆదాం మొదలుకొని, ద బిలీవర్స్ దే హావ్ నాట్ గాన్ టు హెవెన్, they are in paradise. అబ్రహాము యొక్క విశ్వాసులు చూస్తే పరలోక రాజ్యానికి వెళ్ళలేదు, కానీ వారు చూస్తే ఇంకా పరదేశంలో ఉన్నారు. Why? ఎందుకొరకు? Because Christ is not dead. ఎందుకంటే క్రీస్తు ప్రభువు ఇంకా మరణించలేదు. But the day when Christ died on the cross, ఏ దినమైతే యేసు ప్రభువు వారు శిలువ మీద మరణించారు, death lost its power, మరణానికి తన యొక్క శక్తి పోగొట్టుకుంది. He went into the paradise, ఆయన పరదేశులకు వెళ్ళాడు. Till that day they were slaves or servants of death. ఆ దినం వరకు చూస్తే వారు మరణానికి బానిసలుగా దాసులుగా ఉన్నారు. No
nobody could deliver them. ఎవరు కూడా వారిని విడిపించలేదు. But the day Christ died. ఏ దినమైతే యేసుప్రభు వారు చనిపోయారు. He went to the paradise. ఆయన పరదేశుకు వెళ్ళాడు. He has taken those captives who are captives to death. He made them his own captives. Took them to heaven. ఆయన మరణములో మరణం యొక్క చెరలో ఉన్నటువంటి వారిని తన యొక్క చెరలుగా చేసుకుని వారిని పరలోక రాజ్యానికి తీసుకుని వెళ్ళాడు. Now paradise is empty. ఇప్పుడు పరదేశం ఖాళీ ఉంది. Old Testament. పాత నిబంధన. If a person dies. ఎవరైనా వ్యక్తి మరణిస్తే. They will go to paradise. వారు పరదేశం వెళ్తారు. A believer dies. ఓ విశ్వాసి చనిపోతే. Unbeliever means they will go to hell fire. అవిశ్వాసి అంటే నరకాగ్నికి వెళ్ళిపోతాడు. But if believer dies. విశ్వాసి మరణిస్తే. In the Old Testament. పాత నిబంధనలో. Maybe people like David, people like Solomon or whoever is believers. ఎవరైతే విశ్వాసులారంటే దావీదు సొలొమోను లాంటి వారు ఎవరైతే మరణించినారో వారందరూ కూడా going to paradise. వారు పరదేశం వెళ్తున్నారు. Now ఇప్పుడు because in those days Christ has not died. ఆ యొక్క దినాల్లో యేసుప్రభు వారు మరణించలేదు. They were offering symbolic sacrifices. వారు దానికి సాదృశ్యమైన బలి అర్పణలు అర్పించారు. But కానీ when Christ died. యేసుప్రభు వారు మరణించినప్పుడు as a bundle he has taken all of them to heaven. ఒక గుంపుగా ఒక సమూహముగా వారందర్ని పరలోకానికి తీసుకెళ్ళారు. That's what we read in Ephesians 4:8. ఎఫెసీయులకు రాసిన పత్రిక 4:8 అదే చదువుతాము. Now ఇప్పుడు in the New Testament. కృత నిబంధనలో if we die. మనం మరణిస్తే no more paradise. ఇంకా పరదేశం లేదు. Why? ఎందుకు? Already death is defeated. ఇదికే ఇదివరకే మరణం ఓడించబడింది. నేరుగా మనం పరలోకానికి వెళ్తాం. కమలాపురంలో ఎండలో కూర్చుంటాం బెటరా? కమలాపురంలో ఎండలో కూర్చుంటాం మంచిదా? ఆర్ పరలోకం బెటరా? లేకపోతే పరలోకం బెటరా? ఒక్కళ్ళు మాట్లాడతలేదంటే ఇక్కడే బాగుంది వాళ్ళకి. We are so happy. Heaven is a wonderful place. పరలోకం అద్భుతమైన స్థలం. Full of glory and praise. అక్కడ మహిమ స్తుతి ఉంటుంది. I want to see my savior's face. నేను నా రక్షకుని ముఖం చూడాలి. Heaven is a wonderful place. పరలోకం అద్భుతమైన స్థలం. Today if I die. ఇది నన్ను మరణిస్తే డైరెక్ట్లీ గో టు హెవెన్. నేరుగా పరలోకానికి వెళ్ళిపోతాను. మై బాడీ విల్ బి బరీడ్. నా శరీరము సమాధిపడుతుంది. అండ్ ఇట్ విల్ బి బికమ్ డస్ట్ అగైన్. అది ఇంకా మరలా మట్టి అయిపోతుంది. బట్ వెన్ లార్డ్ జీసస్ క్రైస్ట్ కమ్స్ మై బాడీ ఆల్సో విల్ బి రేజ్డ్ విత్ ఎ గ్లోరియస్ బాడీ. యేసుప్రభువు వచ్చినప్పుడు నా యొక్క శరీరం తిరిగి మహిమలు గలదిగా లేపబడుతుంది. ద లార్డ్ విల్ బ్రింగ్ మై సోల్ అండ్ స్పిరిట్ అండ్ ద బాడీ ద ఎర్త్ విల్ గివ్ వన్స్ అగైన్ ఐ విల్ హావ్ ఎ న్యూ ఎంటిటీ. అప్పుడు దేవుడు నా యొక్క ఆత్మను తర్వాత ప్రాణాన్ని తీసుకుని వస్తాడు. నా యొక్క శరీరం దాంతో కలిసినప్పుడు నూతనమైన మహిమ శరీరాన్ని కలిగి ఉంటారు. యా ఐ డు నాట్ నో వాట్ ఇట్ ఇస్. అదేంటో నాకు తెలియదు. ఐ నో ద క్వాలిటీస్ ఆఫ్ ద గ్లోరియస్ పర్సన్. ఆ మహిమాయుక్తమైన వ్యక్తి యొక్క లక్షణాలు నాకు తెలుసు. హి కెన్ గో ఎనీవే. ఆయన ఎక్కడికైనా వెళ్ళొచ్చు. ఇన్ ఎ ఫ్రాక్షన్ ఆఫ్ సెకండ్ ఏ గ్లోరియస్ పర్సన్ కెన్ గ్లోరిఫైడ్ పర్సన్ కెన్ గో ఎనీవే. ఒక క్షణాల్లోనే మహిమ పరచబడినటువంటి వ్యక్తి ఏ స్థలానికైనా వెళ్ళిపోవచ్చు. దోర్స్ ఆర్ క్లోజ్డ్ వి కెన్ గో ఇన్సైడ్. ఆ యొక్క ద్వారాలు మూసున్నా కూడా లోనికి వెళ్ళిపోవచ్చు. తలుపులు మూసున్నా లోపలికి పోవచ్చు. తలుపులు మూసున్నా లోపలికి వెళ్ళిపోవచ్చు. దోర్స్ ఆర్ ద క్వాలిటీస్ ఆఫ్ ద గ్లోరిఫైడ్ బాడీస్. మహిమాయుక్తమైన శరీరం యొక్క లక్షణాలు అవి. వండర్ఫుల్ థింగ్. అద్భుతమైన విషయం. సో ద డెత్ ఇస్ స్వాలోడ్. మరణము మృంగివేయబడింది. యాజ్ ఎన్ ఇండికేషన్. దానికి గుర్తుగా. యాజ్ ఎన్ ఇండికేషన్ దట్ డెత్ లాస్ట్ ఇట్స్ పవర్. దానికి గుర్తు అంటే మరణానికి తన శక్తిని పోగొట్టుకుంది. అనేదానికి సూచనగా యేసుప్రభువారు ప్రాణం విడిచినప్పుడు సమాధులు తెరవబడ్డాయి. డెత్ లాస్ట్ ఇట్స్ పవర్. మరణానికి తన శక్తిని పోగొట్టుకుంది. మరి బిలీవర్స్ హూ డైడ్ దే వర్ సీన్ బై ద పీపుల్ ఇన్ జెరూసలేం. అక్కడ మరణించినటువంటి విశ్వాసులు అనేకులు చాలా మంది అక్కడ విశ్వాసులు చూస్తా వచ్చారు. 52 and 53 సమాధులు తెరవబడిను, నిద్రించిన అనేక మంది పరిశుద్ధుల శరీరములు లేచెను. వారు సమాధుల నుండి బయటికి వచ్చి ఆయన లేచిన తర్వాత పరిశుద్ధ పట్టణంలో ప్రవేశించి అనేకులు కాకపడి. That is a proof. Nadi oka rujuvu. As an indication. Oka gurtu soochana. As an indication that death lost power. Oka soochana ga chuste maranamu tana oka shaktini pogochukundi. Many believers. Aneka mandi viswasam. They got up from the grave. Varu maranam nundi lecharu. With their bodies. Varu shariralato. And many people saw. Anekulu dan chusaru. Oh, this is the third thing you can enjoy if you come to that mountain. Nuva parvatham daggariki vaste nuve aanandinchetundi moodo sangathi idi. Death is swallowed. Maranam mringiveyabadindi. Lord Jesus Christ said. అన్నారు, ఐ ఆమ్ ద రిజరెక్షన్ అండ్ లైఫ్. నేను పునరుత్థానమును జీవమును నేనే అన్నాడు. వాట్ ఎ వండర్ఫుల్ థింగ్ ఇట్ ఇస్. ఎంత అద్భుతమైన విషయం. ఓన్లీ రిజరెక్షన్. పునరుత్థానం మాత్రమే కాదు, ఐ ఆమ్ ద లైఫ్. నేనే జీవమును. దట్స్ వై అపోస్టిల్ పాల్ జాయ్ఫుల్లీ షౌటింగ్.
అందుకొరకు అపొస్తలుడైన పౌలు సంతోషంగా కేక వేస్తాడు. ఓ డెత్ వేర్ ఇస్ ది స్టింగ్, ఓ గ్రేవ్ వేర్ ఇస్ ది విక్టరీ, ఓ మరణమా నీ ముల్లెక్కడ, ఓ సమాధి నీ విజయం ఎక్కడ అంటున్నాడు. గాడ్ హస్ బ్రోకెన్ దట్ స్టింగ్, దేవుడు ఆ ముల్లును విరిచేశాడు. సో టుడే వాట్ ద డెత్ విల్ డు, ఇది నన్ను మరణం ఏం చేస్తుంది, ఇట్ విల్ మేక్ యు టు ఫియర్, నిన్ను భయపెడుతుంది, బట్ ఇట్ కెనాట్ స్టింగ్ యు, అది నిన్ను గ్రుచ్చలేదు. ఆ వై, ఎందుకు, ఆల్రెడీ ద లార్డ్ హస్ బ్రోకెన్ దట్ స్టింగ్, ఎందుకంటే ఆ ముల్లును ఇదివరకు ప్రభు విరిచేశాడు. యు నో, యు నో about this honey bee, meeku ee tenatiga sangathi telusu. Ah, what will the honey bee will do? Ah, tenatiga em chestundi, it will come to you, isn't it? అదో చారిత్రక శబ్దం చేస్తుంది చూసాను, బై సీయింగ్ దట్, దాన్ని చూసి ఇట్ ఇస్ గోయింగ్ టు కమ్ అండ్ ఇట్ విల్ స్టింగ్, ఇది వచ్చి నన్ను అరుస్తుంది అనుకుంటాం, కొడుతుంది అనుకుంటాం, వి విల్ బి ఫియరింగ్, మనం భయపడిపోతాం. బట్ యాక్చువల్లీ అసలుగా ఇట్ హ్యాజ్ అ స్టంగ్ లార్డ్ జీసస్ క్రైస్ట్ ఆల్రెడీ, అది ఇదివరకే యేసుప్రభువాన్ని కొట్టింది. అండ్ దెన్ ద స్టింగ్ ఇస్ బ్రోకెన్, ఆ యొక్క ముళ్ళు విరిచివేయబడింది. నౌ ద డెత్ ఇస్ నాట్ హావింగ్ ఎనీ స్టింగ్, నో పవర్, ఇప్పుడు ఈ మరణానికి ఎటువంటి ముళ్ళు లేదు, దానికి శక్తి లేదు. బట్ కానీ విత్ ఇట్స్ సౌండ్ ఇట్ విల్ థ్రెటన్ us, దాని యొక్క శబ్దము ద్వారా మనం బెదిరిస్తా భయపడుతుంది, ఇట్ విల్ ఫ్రైటెన్ us, అది మనం భయపెడుతుంది. అంతేతనే చావుంటే భయం, చచ్చిపోతుండేమో చచ్చిపోతుంది, అందుకొరకే చావంటే చాలా భయపడతాం. ఆ తేనంటే ఉజ్జు అంటుంది కానీ దానికి ముళ్ళు లేదు, ఉజ్జు అంట ఉంది కానీ దానికి ముళ్ళు లేదు. నాట్ డు ఎనీథింగ్ టు యు, అది నేనేం చేయదు. వెన్ క్రైస్ట్ కాంక్వర్డ్ డెత్, యు అండ్ ఐ ఆల్సో కాంక్వర్డ్ డెత్, యేసు ప్రభువారు మరణాన్ని స్వతంత్ర జయించినాడు అంటే నీవు నేను కూడా జయించినాము. సో నౌ నో డెత్ ఫర్ us, ఇప్పుడు మనకు మరణం లేదు. అందుకే whenever a person dies, ఎప్పుడైనా ఒక వ్యక్తి చనిపోయినా, even in the bible, bible లో కూడా they are sleeping, వారు నిద్రించిరి అని రాయబడింది. ఇప్పుడే చదివాం కదా, ఇప్పుడే చదివినాం, నిద్రించిన వారిలో అనేకులు, నిద్రించిన వారిలో అనేకులు, it is only a sleep, అది కేవలం నిద్ర, మనం నిద్రపోయినట్టే, మనం నిద్రపోయినట్టే. ఇప్పుడు గంటలో లేస్తున్నాం, అప్పుడైతే కొన్ని సంవత్సరాల తర్వాత లేస్తాం, ఇప్పుడు గంటలో లేస్తున్నాం, it is a long sleep, అప్పుడేమో కొన్ని గంటల తర్వాత లేస్తామా, చాలా దీర్ఘ, ఇప్పుడు గంటల తర్వాత, అప్పుడు చాలా కాలం, అప్పుడు చాలా కాలం తర్వాత లేస్తాం. When Christ comes, క్రీస్తు ప్రభువారు వచ్చినప్పుడు, now if you sleep maybe after 1 hour or 2 hours, after 5 hours you will get up, ఇప్పుడు పడుకుంటే ఒక గంటకు తర్వాత, 2 గంటల తర్వాత, 5 గంటల తర్వాత లేగిస్తాం. 5 గంటల తర్వాత నువ్వు లేవడం లేదు అనుకో, 5 గంటల తర్వాత నువ్వు లేవకపోతే వచ్చి లేలే అంటారు, లేవడం లేదు, లేవడం లేదు. తర్వాత ఇప్పుడు కొన్ని సంవత్సరాల తర్వాత లేస్తావు, తర్వాత కొన్ని సంవత్సరాల తర్వాత నువ్వు లేస్తావు. మంచం ఖాళీ లేదు కనుక గోతులు పెడతారు, మంచం ఖాళీ లేదు కనుక గోతులు పెడతారు. ఎన్ని మంచాలు వేస్తాం, అలాగా అలాగే ఎన్ని మంచాలు వేస్తాం. సో దట్ ఇస్ స్లీపింగ్, అది నిద్రించడం. సో person believer dying means sleeping, oka vishwasi maranistanu ante nidristunadu, not only that, anta matrame kada, it is a promotion, adi padonnati ga untundi, that's why we write promoted to glory, adi mahimaloniki pilabaddadan rastam, aa padonnati, padonnati pondadu, promotion ochindi, promotion ochindi, aa from earth to heaven, bhoomi nundi paralokaniki, why, enduku, because of the sacrifice at golgotha, golgotha yuddha cheyabanna baliyar prathara, what a wonderful thing it is, brothers and sisters, priyamana sahodara sahodare, enta adbhutamaina vishayam, no, you need not fear for death, నువ్వు మరణానికి భయపడాల్సిన పని లేదు. So the first item is the curtain is removed, మొదటి విషయం ఏంటంటే ఆ తెర తీసివేయబడింది. Secondly the veil is taken, రెండోదిగా ముసుగు తీసివేయబడింది. Third is death is swallowed, మూడోదిగా మరణం మింగివేయబడింది. Now we will go quickly, ఇప్పుడు త్వరగా వెళ్తాం, ఇప్పుడు రసం సాంబార్కి వచ్చేసాం, రసం సాంబార్. Yeah, verse 8, fourthly, 8వ వచనము, ఆ ఫోర్త్ నాలుగో విషయము, and the lord will wipe away tears of all faces, ప్రభువైన యెహోవా ప్రతివాని ముఖం మీద బాష్ప బిందువులను తుడిచివేయును. This is the fourth item, ఇది నాలుగో విషయం. If you come to the cross, నువ్వు శిలువ యుద్ధకు వస్తే, he will wipe away your tears, ఆయన నీ కన్నీళ్లు తుడిచేస్తాడు. Why the tears are there, ఈ కన్నీళ్లు ఎందుకున్నాయి, why tears are there, కన్నీళ్లు ఎందుకున్నాయి, because of pain, బాధను బట్టి, నొప్పిని బట్టి, లోపల ఎప్పుడో నొప్పి బాధ ఉన్నప్పుడు, లోపల ఏదో నొప్పి బాధ ఉన్నప్పుడు, then automatically that will be expressed in the form of tears, అవి కన్నీళ్ల రూపంలో తెలియజేయబడతాయి. So why the tears are there, ఈ కన్నీళ్లు ఎందుకు వస్తాయి, because of pain, నొప్పిని బట్టి. What is the reason for that pain, ఆ నొప్పికి కారణం ఏంటి, human sin, ఇది మానవ పాపం. But the cross sin problem is solved means sins, tears are wiped out, ఈ యొక్క సిలువ చింత పాపానికి పరిష్కారం ఉందంటే కన్నీళ్లు తుడిచివేయబడ్డాయి. So no tears at Golgotha, only cheers only, ఈ యొక్క గోల్గొత్తా యుద్ధ ఇంకా కన్నీరు ఏమాత్రం కూడా లేదు, కేవలం సంతోషం మాత్రమే ఉంది. సో నో ఫియర్ ఆఫ్ డెత్, మరణ భయం లేదు. వెన్ యు కమ్ టు గోల్గొత్తా, గోల్గొత్తా యుద్ధకు వచ్చినప్పుడు, వెన్ యు కమ్ టు ద క్రాస్ ఆఫ్ క్రైస్ట్, నో క్రీస్తు ప్రభువుకు శిలువ యుద్ధకు వచ్చినప్పుడు, నో ఫియర్స్, నో టియర్స్, ఓన్లీ చీర్స్. అక్కడ చూస్తే ఏ భయం లేదు, ఏ కన్నీరు లేదు, కేవలం చిరునవ్వు సంతోషమే. వాట్ ఎ వండర్ఫుల్ ప్లేస్ ఇట్ ఇస్, అది ఎంత అద్భుతమైన స్థలం. ఇస్లే యే బహుత్ బడా దావత్ హై వో, అందుకొరకే అది ఎంతో గొప్ప విందు. హా, నంబర్ 1 కర్టెన్ టేకెన్ అవే, మొదటిగా తెర తీసివేయబడింది. నంబర్ 2 వేల్ ఇస్ టేకెన్, రెండోది
ఇక ముసుగు తీసివేయబడింది. నో ఫియర్ ఆఫ్ డెత్. ఇక మరణభయం లేదు. నో టియర్స్. ఇక కన్నీలు లేవు. ఫిఫ్త్లీ, ఐదోది, సేమ్ 8 వర్డ్స్. అది 8వ వచనం. వాట్ ఇస్ రిటన్ దేర్? అక్కడ ఏం రాయబడింది? అండ్ ద రిబ్యూక్ ఆఫ్ హిస్ పీపుల్ షల్ హి టేక్ అవే ఫ్రమ్ ఆఫ్ ఆల్ ద ఎర్త్ ఫర్ ద లార్డ్ హస్ స్పోకెన్ ఇట్. భూమి మీద నుండి తన జనుల నిందను తీసివేయును, ఇలాగన జరుగునని యెహోవా సెలవిచ్చినాడు. బ్లేమ్స్ విల్ బి టేకెన్ అవే. అక్కడ చూస్తే నిందలు తీసివేయబడతాయి. వాట్ ఇస్ దట్ నింద? ఆ నింద ఏంటి? రైట్ ఫ్రమ్ అవర్ బర్త్. మన యొక్క జనన నాటి నుండి, మనం పుట్టినరోజు నుండి, మనం పుట్టినరోజు నుండి, రైట్ ఫ్రమ్ అవర్ బర్త్ ఇన్ దిస్ వరల్డ్, మనం ఈ లోకంలో పుట్టిన నాటి నుండి ఒక నిందను మోస్తున్నాం. ఒక నిందను మోస్తున్నాం. నువ్వు ఇంకా ఇప్పుడే పుట్టావు. నువ్వు ఇప్పుడే పుట్టావు. బట్ కానీ పుట్టుకతోనే మనం ఏంటి? పుట్టుకతోనే మనం ఏంటి? పాపులు. పాపులు. నువ్వేం చేయలేదు. ఇంకా నువ్వేం చేయలేదు. నువ్వేం చేయకపోయినా కానీ నువ్వేం చేయకపోయినా కూడా నువ్వు పాపివి. మీ అమ్మ నీ ముఖం చూసి ఏంజిల్ అంటది. మమ్మీ నేను ముఖం చూసి దూతలాగా ఉన్నావు అంటుంది. దూత, దూత అంట. నాకులాగే ఉంది. నాకులాగే ఉంది. నీకులాగే ఉంటది. నువ్వు పాపవే, అది పాపే. నీకులాగే ఉంటుంది. ఎందుకంటే నువ్వు పాపే, ఆమె కూడా పాపి. దూతవనొచ్చేమో. నువ్వు దూతవనొచ్చే. యు మే కాల్ యువర్ చైల్డ్ యాజ్ ఏంజిల్ బట్ గాడ్ ఈస్ కాలింగ్ దట్ చైల్డ్ యాజ్ డెవిల్. నువ్వు నీ యొక్క బిడ్డను దూతాన పిలవచ్చు. అయితే దేవుడు ఏమంటున్నాడంటే దయ్యం అంటున్నాడు. వై? ఎందుకు? వి ఆర్ బోర్న్ ఇన్ సిన్. మనం పాపంలో జన్మించాం. విత్ అవుట్ కమిటింగ్ ఈవెన్ వన్ వర్క్ ఆల్సో వి ఆర్ సిన్నర్స్ బై బర్త్. ఒక్క క్రియ చేయకుండా కూడా మనం జన్మతోనే పాపులంగా పిలవబడుతున్నాం. దట్ ఈస్ బేరింగ్ బ్లేమ్. అది నిందను భరించటం. ఆడమ్ హస్ గివెన్ దట్ యాజ్ ఎ గిఫ్ట్ టు us. ఆదాము అదొక బహుమానంగా మనకి ఇచ్చాడు. బ్లేమ్. ఆ నిందని ఇచ్చాడు. When Lord Jesus Christ was there in the house of Simon, యేసు ప్రభువారు సీమోను ఇంటిలో ఉన్నప్పుడు, one woman came. ఒక స్త్రీ వచ్చింది. But everybody, see what is written there? అక్కడ ఏం రాయబడింది? A sinful woman came. అక్కడ ఒక పాపిస్టి స్త్రీ వచ్చింది. పాపాత్మురాలు. పాపాత్మురాలు. పాపాత్మురాలు వచ్చింది. అంత కోపం ఎందుకు? పాపిస్టిదని అంటున్నా. పాపాత్మురాలు. పాపాత్మురాలు వచ్చింది. నాట్ ఓన్లీ ఆమె, ఎవ్రీబడి ఇస్ పాపాత్మలే దేర్. ఆమె మాత్రమే కాకుండా అక్కడ ఉన్న వారందరూ కూడా పాపాత్మలే. ఎక్సెప్ట్ లార్డ్ జీసస్ క్రైస్ట్. యేసు ప్రభువారు తప్ప. బట్ షీ ఇస్ క్యారీయింగ్ ద బ్లేమ్. అయితే ఆమె నిందను మోస్తుంది. వెన్ యు కమ్ టు ద క్రాస్. నువ్వు సిలువ ఎదుగు వచ్చినప్పుడు. వాట్ ఐజాయ ఇస్ రైటింగ్. యెషయా రాస్తున్నాడు. ఓ ద ఫిఫ్త్ ఐటమ్. ఐదో విషయము. ఇస్ ఇట్ ఫిఫ్త్ ఆర్ సిక్స్త్? ఫిఫ్త్ వన్. ఐదో విషయము. యా ద బ్లేమ్ విల్ బి రిమూవ్. ఆ యొక్క నింద తీసివేయ. నో మోర్. నో మోర్ యు విల్ బి కాల్డ్ యాజ్ ఎ సిన్నర్. ఇక నువ్వు ఏ మాత్రం పాపివని పిలవబడవు. ఓ వాట్ ద లార్డ్ సే. ప్రభు ఏమంటున్నాడు? ఎవరీబడి ఇస్ టెల్లింగ్ ఓ షీ సిన్ఫుల్ వుమన్ కే. ప్రతి ఒక్కరు కూడా పాపాత్మురాలు వచ్చింది అంటున్నారు. బట్ వాట్ జీసస్ సెడ్? ప్రభు ఏమన్నాడు? అమ్మా, అమ్మా, గో ఇన్ పీస్. సమాధానంగా వెళ్ళు. దట్ నేమ్ ఇస్ గాడ్. ఆ యొక్క పేరు తీసివేయబడింది. బ్లేమ్ ఇస్ రిమూవ్. ఆ నింద తీసివేయబడింది. ఎనీబడీ ఇస్ ఇన్ క్రైస్ట్ జీసస్ ఇస్ ఎ న్యూ క్రియేచర్. ఐ న్యూ క్రియేషన్ క్రియేచర్. And all things are passed away. Behold, everything has become new. 2 Corinthians 5:17. రెండో కొరింథీయులకు రాసిన పత్రిక 5:17లో రాయబడినట్లుగా, ఎవడైనను క్రీస్తు నందుని ఎడల నూతన సృష్టి, పాతవి గతించును, ఇదిగో సమస్తం క్రొత్తవాయను. If you come to Golgotha as a thief, yes, God is calling you, changing your name, taking away your blame. He is calling you my child. Golgotha yuddhakuna oka donga valle vaste aanani peerunu marchi vesi aa nindanu teesi vesi tana yokka biddaga aanannu pilustunnaru. So at Golgotha. Golgotha yuddha. Blames are removed. Aa nindalu teesi veyabadtayi. If you come to Golgotha. No Golgotha yuddhakosthe. No more blame, no more shame. Ika ninda avamanam undadu. A new name will be given. Nootanamaina peru ivabadutundi. No blame, no shame, new name. Akkada chuste ye ninda ledu, ye avamanam ledu, nootana peru ivabadutundi. What a wonderful place it is. Enta adbhutamaina sthalam. More called a sinner. ఇక నువ్వు పాపి అని పిలవబడు. As many as received him to them he gave power to become the children of God. John 1:12. యోహాను సువార్త మొదటి అధ్యాయం 12వ వచనంలో, తన ఇంద్రగీకరించిన వారికందరికి దేవుని పిల్లలు అయినటువంటి అధికారం ఆయన అనుగ్రహించాడు. What a wonderful name, child of God. దేవుని పిల్లలు అంటే ఎంత అద్భుతమైన పేరు. Man of God, woman of God. దైవజనుడు అంటే దేవుని యొక్క స్త్రీ, దేవుని. What a wonderful name it is. అవి ఎంత అద్భుతమైన పేర్లు. Five things we have seen. ఐదు విషయాలు చూసాం. Curtain is taken away. తెర తీసివేయబడింది. How beautifully Isaiah is writing. ఎంత చక్కగా యెషయా రాస్తున్నాడు. ఎప్పుడైనా ధ్యానించావా? ఎప్పుడైనా ధ్యానించావా? అందుకనే చాలా సార్లు చెప్తా, గుడ్డెద్దు చదివినట్టు చదవద్దు. అందుకొరకే చాలా సార్లు చెప్తున్నాను, గుడ్డెద్దు చదవద్దు. ఎవ్రీ వర్డ్ డిగ్ డీప్. ప్రతి మాట కూడా లోతుగా ధ్యానించాలి. అండ్ ద స్వీట్నెస్ విల్ బి దేర్. అప్పుడు దానిలో ఉన్న మాధుర్యం తెలుస్తుంది. వర్డ్ ఆఫ్ గాడ్, వర్డ్ ఆఫ్ గాడ్ ఇస్ లైక్ హనీ. డేవిడ్ సేస్ ఇన్ 19:10 ఆఫ్ Psalms. కీర్తనలు 19:10 అంటున్నాడు, దేవుని యొక్క వాక్యం అది తేనె ఎంత మధురం కాదు. 119:103 కూడా
119వ కీర్తన 103వ వచనం. 103వ వచనములో దేర్ ఆల్సో ఇట్ ఇస్ హనీ. అక్కడ కూడా తేనే రాయబడింది. సో బ్రదర్స్ అండ్ సిస్టర్స్, ప్రియమైన సోదర సోదరులు, ఐదు విషయాలు చూసాం. నంబర్ 1, మొదటిది మర్చిపోకూడదు. మర్చిపోవద్దు. చాలా మంది తినేసి ముద్దుడికి వెళ్ళిపోతారు, అలాగే వెళ్ళొద్దు. మర్చిపోవద్దు. ఏం తిన్నారో, ఏం తిన్నారో అది మర్చిపోకూడదు. వాట్ ఇస్ నంబర్ 1, మొదటి విషయం ఏంటి? ఫస్ట్ ఐటమ్, వాట్ ఇస్ దేర్ అట్ గోల్గొతా? కమ్ గోల్గొతా యుద్ధంటువంటి మొదటి విషయము, ఆ తెర తెర కాదు, తెర తీసివేయబడింది. తెర తీసివేయబడింది. ఆ దెన్ సెకండ్లీ, రెండోది ముసుగు. ముసుగు తీసివేయబడింది. ఇట్ ఇస్ రిమూవ్డ్. అది తీసివేయబడింది. అండ్ థర్డ్లీ, మూడోది మరణము. మరి ఇప్పుడు చచ్చిపోతే ఏంటి పరిస్థితి? ఇప్పుడు చచ్చిపోతే ఏంటి పరిస్థితి? ఇప్పుడు సావు అంటే ఇష్టమా, బ్రతకడం అంటే ఇష్టమా? సాయంత్రం అందరం చంపడేద్దాం మొత్తం. ఆల్ కెన్ గో టు గాడ్. అందరూ పరలోకానికి వెళ్ళే గోల్ ఉండదు అక్కడ. ఏ గోల్ ఉండదు అక్కడ. నాలాంటి కూడా నిలబడ్డ ఎవడు, ఎందుకంటే అక్కడ ప్రసంగాలు ఉండవు, సంతోషం. అంచేతనే పరలోకం హెవెన్ ఈజ్ ఎ వండర్ఫుల్ ప్లేస్. ఈ ప్రసంగాలు ఇట్లాంటివి ఉండవు, ఈ బోధలు అవన్నీ కూడా ఉండవు. పరలోకం సంతోషకరమైన స్థలం. సో యా, డెత్ ఈస్ నాట్ దే. మరణం అక్కడ ఉండదు. ఫోర్త్లీ, నాలుగోది టియర్స్ ఆర్ రిమూవ్, కన్నీళ్లు తీసివేయబడతాయి. ఫిఫ్త్లీ, ఐదోది బ్లేమ్ ఇస్ రిమూవ్, నింద తీసివేయబడతాయి. అండ్ సిక్స్త్లీ, ఆరోది వర్స్ 9, తొమ్మిదో వచనం, ఎట్ గొల్గొతా, ఆ గొల్గొత యుద్ధ. అండ్ ఇట్ షల్ బి సెడ్ ఇన్ దట్ డే, లో దిస్ ఇస్ అవర్ గాడ్ ఫర్ హూ వి హావ్ వెయిటెడ్ ఫర్ హిమ్, He will save us. And whole verse here. ఇక్కడ 9వ వచనం చూడండి. ఆ దినమున జనులు యాగునందురు, ఇదిగో మనల్ని రక్షించునని మనము కనిపెట్టుకుని ఉన్న మన దేవుడు, మనము కనిపెట్టుకున్న యెహోవా. చూడండి, కొండ దగ్గరకు వచ్చి మన దేవుడు అంటున్నారు. చూసారా, దట్ ఇస్ అబౌట్ లార్డ్ జీసస్ క్రైస్ట్. కొండ దగ్గరకు వచ్చి వారు ఏమంటున్నారు? ఆయన యేసుప్రభు అని చెప్తున్నారు. ఆల్ దిస్ డేస్ వి ఆర్ వెయిటింగ్ ఫర్ హి. ఇంత కాలం ఈయన కొరకు వేచి ఉన్నాం. రైట్ ఫ్రమ్ జెనసిస్ 3:15 హి ఇస్ ప్రొఫెసీడ్. ఆదికాండం 3:15 వచనం నుండి ఆయన గురించి ప్రవచించబడింది. ది లార్డ్ సెడ్ ఐ విల్ సెండ్ ద సీడ్ ఆఫ్ ద వుమన్. ప్రభు అన్నాడు, స్త్రీ సంతానాన్ని లోకానికి పంపిస్తాడు. 4000 ఇయర్స్ వి ఆర్ వెయిటింగ్. 4000 సంవత్సరాలు వేచి ఉన్నాం. ఆల్ దిస్ డేస్ వి ఆర్ వెయిటింగ్. ఇంత కాలం వేచి ఉన్నాం. నౌ వెన్ ఐ కేమ్ టు ద మౌంటెన్ గొల్గొతా, ఇప్పుడు గొల్గొత పర్వతం దగ్గరికి వస్తుంది. yes I have seen, నేను చూశాను. and what he has given me, ఆయన ఏమి ఇచ్చాడు? yeah verse 9, ఇదిగో 9వ వచనము, ఆ దినమున జనులు ఇలాగునందురు, ఇదిగో మనల్ని రక్షించునని మనము కనిపెట్టుకునని మన దేవుడు. రక్షించునని మనల్ని అర్థమవుతుందా? మనల్ని రక్షించునని మనము కనిపెట్టుకుని ఉన్న మన దేవుడు, మనము కనిపెట్టుకున్న యెహోవా ఈయనే, ఆయన రక్షణను బట్టి. ఓల్డ్ టెస్టమెంట్ లో రక్షణ గురించి రాస్తున్నాడు, పాత నిబంధనలో రక్షణ గురించి రాస్తున్నాడు. ఆయన రక్షణను బట్టి, ఆయన రక్షణను బట్టి సంతోషించి ఉత్సాహింతము. జాయ్ ఆఫ్ సాల్వేషన్ అట్ గొల్గొతా, రక్షణానందము గొల్గొతా పర్వతం దగ్గర. ఎందుకు? సిన్ ఇస్ టేకెన్ అవే, పాపం తీసివేయబడింది. డెత్ ఇస్ టేకెన్ అవే, మరణం తీసివేయబడింది. ఏముంటది? ఇంకేముంది? జాయ్ విల్ బి దే, సంతోషం ఉంటుంది. వాట్ జాయ్! ఆ ఎటువంటి సంతోషం? జాయ్ ఆఫ్ సాల్వేషన్, రక్షణానందం. ఐ యామ్ సేవ్డ్ ఫ్రమ్ సిన్, నేను పాపం నుండి రక్షించబడ్డాను. సాతాను నుండి రక్షించబడ్డాను. సేవ్డ్ ఫ్రమ్ డెత్, మరణము నుండి రక్షించబడ్డాను. ఐ యామ్ హావింగ్ జాయ్ ఆఫ్ సాల్వేషన్, నేను ఇప్పుడు రక్షణ ఆనందాన్ని కలిగి ఉన్నాను. జాయ్ ఆఫ్ సాల్వేషన్ ఇస్ ద సిక్స్త్ ఐటమ్ అట్ గొల్గొతా. ఆ యొక్క రక్షణ ఆనందము గొల్గొత పర్వతంలో ద ఆరో విషయం. వాట్ ఎ వండర్ఫుల్ థింగ్ ఇట్ ఇస్, ఎంత అద్భుతమైన విషయం. లార్డ్ హస్ అరేంజ్డ్ సో మెనీ ఐటమ్స్, దేవుడు అనేకమైన విషయాలు మన కొరకు సిద్ధపరిచాడు. సెవెంత్లీ అండ్ ఫైనల్లీ, ఏడోదిగా చివరిగా వర్స్ 10, పదవ వచనం, వాట్ మోర్ ఇస్ దేర్ అట్ గొల్గొతా, గొల్గొత దగ్గర ఇంకేముంది? యెహోవా హస్తము ఈ పర్వతం మీద నిలుచును, పెంట కుప్పల్లో వరిగడ్డ త్రొక్కుబడినట్లు మోయాబీలు తమ చోటునే త్రొక్కుబడతా. ఈ గొల్గొతపై ఇంకొక సంగతి, ఏంటది? మోయాబైట్స్ విల్ బి ట్రోడెన్ డౌన్, మోయాబీలు త్రొక్కుబడతారు. Who are Moabites? ఈ మోయాబీలు ఎవరు? The enemies of God's people. దేవుని ప్రజలకు శత్రువులు. So what does it mean? దాని అర్థం ఏంటి? The enemy will be trodden down. శత్రువు త్రొక్కబడతాడు. God will bring the enemy under your feet. దేవుడు నీ యొక్క పాదముల కిందకి శత్రువును తెస్తాడు. No more Satan's power. ఇక సాతాను అధికారం ఉండదు. The enemy will be trodden down on Golgotha. ఆ గొల్గొతపై శత్రువు త్రొక్కబడతాడు. చక్కగా రాశారు అక్కడ, చక్కగా రాశారు. ఇన్ రోమన్ 16:20, రోమిలకు రాసిన పత్రిక 16:20, పాదముల క్రింద, పాదముల క్రింద శిరస్సు ఆయన, శిరస్సు ఆయన, పాదాలు నువ్వు నేను, పాదాలు నీవు నేను. యేసుక్రీస్తు వారు సాతాను తొక్కడం కాదు, నీవు నేను కూడా తొక్కుతాం. అక్కడ యేసుప్రభు వారు సాతాను తొక్కడం కాదు, కానీ నీవు నేను తొక్కుతాం. శిరస్సు తొక్కడం కాదు, పాదాలు తొక్కుతున్నాయి. అక్కడ శిరస్సు కాదు, కానీ పాదాలు తొక్కుతున్నాయి. నీవు నేను యేసుప్రభు వారి యొక్క శరీరంలో అవయవములుగా ఉన్నాము. నో మోర్ ఎనిమీ, ఇంకా శత్రువులు లేరు. వాట్ ఏ జాయ్ఫుల్ ప్లేస్ ద మౌంటెన్ గో.
Golgotha. ఈ గొల్గొత పర్వతం ఎంతో సంతోషకరమైన స్థలం. The Father arranged a feast on the mountain for all the people. తండ్రి ఆ యొక్క పర్వతంపై సమస్త జనులకు విందును ఏర్పాటు చేశాడు. ఇవాళ ఈస్టర్ను సంతోషిస్తున్నావు. ఇది నా ఈస్టర్ను సంతోషిస్తున్నావు. బట్ మై క్వశ్చన్ ఇస్, నా ప్రశ్న ఏంటంటే, హావ్ యు కమ్ టు దిస్ గొల్గొత ఇన్ యువర్ లైఫ్? నీ జీవితంలో ఈ గొల్గొత దగ్గరకు వచ్చావా? గొల్గొత దగ్గరికి రాకుండా ఈస్టర్ వాళ్ళు కొత్తగా ఆ కోడిగుడ్లు బొమ్మలు ఆ బొమ్మలు, దట్ ఈస్ నాట్ దేర్ ఇన్ గొల్గొత. కోడిగుడ్లు లేవు, కోడి మాంసం ఉన్నది. ఈ యొక్క గొల్గొత దగ్గర కోడిగుడ్లు లేవు, కోడి మాంసం కూడా లేదు. గ్రీటింగ్స్ విల్ బి సెంట్ విత్ ఎగ్స్ అండ్ ఆల్ దీస్ థింగ్స్. ఇది నాలో అందరు శుభాలు చెప్పుకుంటా ఉన్నారు, గుడ్లు అయ్యి పెట్టుకొని. నో నో నో, నాట్ దట్. అలా కాదు. కమ్ టు గొల్గొత. గొల్గొత దగ్గరికి రా. అండ్ సీ దట్ ద కర్టెన్ ఇస్ టార్న్. ఆ తెర తీసి చిరిగిపోయిందా లేదా? కమ్ డైరెక్ట్లీ టు లార్డ్. నేరుగా ప్రభు యొద్దకు రా. ఆస్క్ ద లార్డ్ టు రిమూవ్ దట్ వెయిల్. ఆ ముసుగును తీసివేయమని ప్రభువును ప్రార్థించు. డెత్ ఇస్ డిఫీటెడ్. మరణం ఓడించబడింది. డెత్ డైడ్ ఆన్ గొల్గొత. మరణము ఆ గొల్గొతపై మరణించింది. టుడే డెత్ కెనాట్ డు ఎనీథింగ్ టు మీ. ఇది నా మరణం నన్నేమి చేయలేదు. ఐ విల్ బి ట్రాన్స్లేటెడ్ ఫ్రమ్ వన్ ఫేస్ టు అనదర్ ఫేస్. దట్స్ ఆల్. నేను ఒక స్థలం నుండి ఇంకో స్థలానికి మార్చబడతాను. ఫ్రమ్ ఎర్త్లీ మోర్టల్ బాడీ టు ఐ విల్ బి ట్రాన్స్లేటెడ్ ఇన్ టు ఇమ్మోర్టల్ హెవెన్లీ డివైన్ బాడీ. భూ సంబంధమైన సేమైపో శరీరం నుండి అమర్త మహిమాయుక్తమైనటువంటి శరీరాన్ని, ఎంతో ఉన్నతమైనటువంటి శరీరాన్ని నేను ధరిస్తాను. డెత్ గాట్ నో పవర్. మరణానికి అధికారం లేదు. జస్ట్ పాస్ త్రూ డెత్, దట్స్ ఆల్. ఐ విల్ వాక్ త్రూ డెత్. నేను కేవలం మరణము గుండా నడిచి వెళ్ళిపోతాను, దాటిపోతాను. ఇట్ కెనాట్ డు ఎనీథింగ్. అది నన్ను ఏమి చేయలేదు. టీయర్స్ ఆర్ రిమూవ్. కన్నీళ్లు తీసివేయబడ్డాయి. బ్లేమ్ ఇస్ టేకెన్ అవే. బ్లేమ్ ఇస్ టేకెన్. నింద తీసివేయబడింది. Joy of salvation and joy. రక్షణ ఆనందం ఆనందించబడుతుంది. Not only that. అంత మాత్రమే కాదు. Enemy gone. శత్రువు తీసివేయబడ్డాడు. What a wonderful place. ఎంత అద్భుతమైన స్థలం. Have you come to Golgotha? నువ్వు గొల్గొత దగ్గరకు వచ్చావా? Are you enjoying the items that the Father arranged at Golgotha? తండ్రి గొల్గొతను ద ఏర్పాటు చేసినటువంటి ఆ విషయాలను నువ్వు ఆనందిస్తున్నావా? Can you say I am having these things in my life? ఇవి నా జీవితంలో ఉన్నాయని నువ్వు చెప్పగలుగుతావా? If not, లేనట్లయితే 100 ఈస్టర్ రాని 100 గుడ్ ఫ్రైడే రాని నువ్వు అట్టగనే ఉంటావు. నువ్వు 100 ఈస్టర్ లో వచ్చినా 100 గుడ్ ఫ్రైడే లో వచ్చినా నువ్వు అలాగే ఉంటావు. ఎందుకంటే you have not come to Golgotha. ఎందుకంటే నువ్వు గొల్గొత దగ్గరికి రాలేదు. You have not come to the cross. నువ్వు శిలువ యొద్దకు రాలేదు. You are not enjoying these things. నువ్వు ఈ సంగతులు ఆనందించడం లేదు. Coming and going and ఇంటి దగ్గర ఏదో ఈస్టర్ అనేది ఎన్నో కోసుకోవటం, గుడ్లు తినటం, ఏదో రావటం పోవటం, ఇంటి దగ్గర ఏదో కోసుకోవటం, గుడ్లు తినటం, ఇది దట్ ఈస్ నాట్ ఈస్టర్. అది ఈస్టర్ కాదు. ఈస్టర్ గాడ్ హ్యాస్ అరేంజ్డ్ ఆన్ ద గుడ్ ఫ్రైడే ఆన్ ద ఈస్టర్ టైమ్ ఆ వండర్ఫుల్ ఫీస్ట్ ఆన్ గొల్గొత. దేవుడు ఆ గొల్గొతపై ఈ యొక్క ఈస్టర్ దినాన్ని ఎంతో అద్భుతమైనటువంటి విందు మన కొరకైనా సిద్ధపరిచాడు. ఈట్ దట్ మీట్ ఆఫ్ దట్ ల్యాంబ్. ఆ గొర్రె పిల్ల యొక్క ఆ మాంసం తినమంటున్నాడు. ద బాడీ ఆఫ్ క్రైస్ట్, యేసుప్రభు వారి యొక్క శరీరం. బ్లడ్ ఆఫ్ క్రైస్ట్, యేసుప్రభు వారి యొక్క రక్తం. ఫస్ట్ కమ్ టు గొల్గొత. మొదట గొల్గొత దగ్గరికి రా. కమ్ టు ద క్రాస్, శిలువ దగ్గరికి రా. కన్ఫెస్ యువర్ సిన్, నీ పాపాలు ఒప్పుకో. ఎంజాయ్ దిస్ థింగ్, ఈ సంగతులు ఆనందించు. ఈట్ దట్ ల్యాంబ్, ఆ తర్వాత గొర్రె పిల్లను తినవు. మే గాడ్ హెల్ప్ us టు పార్టిసిపేట్ ఇన్ ద టేబుల్ ఇన్ ఏ వర్ది వే, ఇన్ ఏ మీనింగ్ఫుల్ వే. యోగ్యమైన విధానములోను అర్ధసహితమైనటువంటి విధానములో ఆ బలలో పాలు పొందినట్లు ప్రభు మన సాయపడును గాక.